ได้จะนักบ่ฮู้เนาะ น่ะ ได้นักบ่นักมันอยู่ตี้อย่างใด นักบ่นักบ่สำคัญเนาะ มันบ่สำคัญเต้าใด แต่ว่าถ้าได้นักมันก็ดีอาจ๋ารย์ ถ้าได้นักมันก็ดีนะอาจ๋ารย์สมัครเนาะ ได้นักมันก็เป๋นทุน ก็ถือว่าได้นักแหละ ไว้จัดเมินเหรอ เจ้า แต่ว่าถ้ากั๋วอาจ๋ารย์พระครูเปิ้นตึงแควน เป๋นหยังวัดเฮามันดีเจริญรุ่งเรืองไปอยู่เรื่อยๆ ตราบใดตี้เฮายังบ่จากกั๋นเน่อ ก็มีหยังก็จ้วยกั๋นเนี่ยก็ เจ้า สักวันเฮามากิ๋นไก่โฮ้นี่เหรอ เอาคั่วโฮ้นะ อาจ๋ารย์สมัครชอบผักนักๆ เน่อ มักผักนะ โอ้ บ่แควนเด้อเน่อ บ้านนอกเปิ้นเน่อ ผักอะ เอาแก๋งฮังเลไว้เต๊อะ สะปะสะแปะมาเปาะกั๋นนี่ นั่งกิ๋นนี่ คือบ่มีปี้มีคุยนะ ใครอยากกิ๋นไก่โฮ้ก็ยังมากิ๋นวัดฝายหินเนี่ย เนาะอาจ๋ารย์พระครูเนาะ เอามานั่งกิ๋นไก่โฮ้อันนี้สักมื้อบ่ อาจ๋ารย์สมัครเป๋นคนคั่วเน่อ อย่าไปหื้อไหม้เน่อ ถ้าไหม้เป๋นเรื่องนะครับ มันบ่กิ๋นบ่ลำ มักอย่างเดียวแต่เยียะบ่จ้าง หื้อแม่แดง หื้อแม่บูลเป๋นเก๊าเนาะ อู้เถิงแม่แดงวันพูกเปิ้นจะไปเน่อ แม่แดงนะ วันพูกเปิ้นจะไป อัน ไปตี้วัดฝายหินเน่อ อ๋อ เปิ้นมีหยังหมู่ เปิ้นไปตานหยัง เปิ้นจะเอามะนาวไปใส่ เนาะ เปิ้นจะเอามะนาวไปใส่ ตี้จริงมันใส่ ตี้มันใส่ไปต๋ามแม่แดงนะ ไอ้หนุ่ยเอาไปวางไว้ไหนบ่ฮู้ เอาไปวางไว้ตี้ต้น ทีแรกต้นมันจะโก้นเอ็นไปเอ็นมา ก็สตางค์มันนาเข้านาเข้าเสียมันล่ำลู่ ทีแรกมันก็บ่จ๋านักแล้วนะ เอาไปมา เจ้า มีแต่คนมาปักล่ำลู่ล่ำลู่ มันจะโก้น ก็เลยพากั๋น อ๋อ เลยเอาไหนมันได้ไหน เอามะนาววางไว้ เอาก็เลยซอกดินจี่มาเต่งไว้ แล้วมะนาวหายไปไหนบ่ฮู้ มันก็เป๋นตี้ม่วนตี้งาน แล้วคนใดเอาไปมันก็เป๋นประโยชน์นี่เนาะ อาจ๋ารย์สมัครปะละกามะนาวอะ ได้ละ ยังบ่หันนะ ยังบ่หัน มะนาวถุงเล่มอะนะ ใผเอาไปก็บ่เป๋นหยัง เอาไปก็ไปใจ๊ไปกิ๋นไปแบ่งกั๋นก็ดีเนาะ มันถุงใหญ่มันก็ อัน ไอ้สุประการว่า โอ้ โอ้ อี้เอาไว้สักสามแก่นยังดี นะ ก็เป๋นหยังเนาะ ก็อู้เถิงบรรยากาศมันบ่ดาย มันก็ม่วนดี จ้ะ แต่อาหารก๋านกิ๋นก็ต้องขอขอบคุณเจ้าปี้นายน้องอะ แตนนะ แตนพระสงฆ์ทั้งมวลเนาะ ว่า โอ้ แม่น มั่งมูลตุ๋นเต๊าเนาะ โดยเฉพาะอย่างยิ่งไปกิ๋นอาหารเมืองๆ ตุ๊เจ้าบ่ผ่อหน้ากั๋น เดี๋ยวก่อน ใผดึงผ่อหน้า ใผก้มหน้าก้มต๋า เมื่อคืนได้ยินอันท่านราชานนท์ว่า อะหยังก็ ท่านสมัครว่าอะหยัง อะหยัง จกก็ จกปู นักแต๊เป๋นหมอกปูแต๊ หาว่าจกปูว่ะ เนาะ บ่ฮู้จักเนาะ ครับ ก็ดีเนาะ ก็ถือว่ามีความอิ่มเอิบในหัวอกหัวใจ๋ เจ้า เนาะ ม่วนดี ม่วนดี ครับ มาลองฮับโทรศัพท์ก่อน ใผอู้ แล้วใจ๋ปะ ฮัลโหล แฟนพันธุ์แท้น่ะ ต้องมีใผ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้วค่ะ มาสายดีกว่าบ่มาก่อนเนาะ อ้ พระตี้ก่อนหน้านี้เทศน์ได้ดีมากเลยครับเนาะ โอ้ ม่วนดีขนาดเลยครับ รายการธรรมะคลายเครียดเนาะ ครับ นมัสการ เปิ้นว่าตางใดดีเลย์ ตางใดสะท้อนเนี่ย เสียงตาง ชัยปราการก็ เจ้า เสียงตาง เสียงตางชัยปราการสะท้อนนะเจ้า ต้องทำใจ๋ อันนี้ใดฮะ ก็ใจ๊อัน ใจ๊สมอลทอล์กแล้วเหรอ เอ๊ะ เอาเปิดวิทยุไหนนี่ไว้ก็หา เปิดไหน เปิดนี่มันซ้อนเสียงกั๋นเนี่ย เดี๋ยวก็นึ่งพอก่อน เออ ตอนนี้เงียบแล้ว เออ เงียบ เออ มีอยู่ ตั๋วเองบ่ดังเนี่ย อ๋อ เงียบแล้วกา ต้องอู้เหรอ เงียบ เงียบแล้วเนาะ เออ เงียบแล้วเนาะ เงียบยัง ยังมีเสียงมาอยู่ ก็ยังมีอยู่อะเจ้า อ๋อ ครับ เออ เดี๋ยวผมพอ ผมเปิดวิทยุไว้ก่อน เอาปิดเสียเนาะ เจ้า ต้องปิดวิทยุเนาะ เพราะว่ามันก็เงียบ เดี๋ยวเหรอ เนาะ ได้ละ วิทยุนี่จะต้องเป๋นวิทยุแบบคนละหมายใจ๊ อย่างของแม่แดงเนี่ย ก็จะบ่เป๋นหยัง มันจะบ่สะท้อน แบบใหม่อะ บ่ใจ้ธานินทร์อันน้อยๆ นั้น บ่ได้ มันหวีดเจ้า ได้ยัง เอ้า ว่าสาย หลุดเหรอ สายหลุดเหรอ เจ้า เดี๋ยวก็ต่อใหม่ ต่อมาใหม่นะเจ้า เอ้า วันนี้ท่านรัชนนท์บ่มาเนาะ แล้วก็บอกกั๋นนะว่า เออ ก็โทรทางไลน์ไปแล้วนะ ยังก็ โทรไปทางไลน์ก็ยังไม่ว่างรับ ก็บอกว่า เออ เดี๋ยวอาจารย์มาเราจะบอกเน่อเนี่ย เราจะโทรทางมือถืออีกกำเนาะ แต่ไลน์ยังไม่ได้ บ่เป๋นหยังอะ เดี๋ยว มีท่านธวัฒน์มาจ้วย เอ๊ะ ท่านสมัครโทรไปหรือว่าจะได้ ตี้อาจารย์ธวัฒน์ เออ อ๋อ โทรไลน์ของพระอาจารย์น่ะ อ๋อ ตะกี้โทรไลน์ของใผ โทรไลน์ของพระอาจารย์นะกะ เออ นั่นแหละ ฮัลโหล มาเหรอ แต่โยม พระอาจารย์ธวัฒน์ มาแล้วไม่ใช่เหรอ ครับเลย ท่านสมัครกำลังโทรหาอาจารย์ธวัฒน์ ได้ยัง ยังเลย ครับผม ครับ ออกอากาศได้เลย อัน บ่มีเสียงสะท้อนแล้วเนาะ ลองอู้เลยเจ้า ครับผม ชัดเจนครับ แล้วลอง อ๋อ ลองอู้หน่อยครับ ดีละ ครับ เจ้า ครับ อ๋อ ดีแล้วเนาะ ครับ เจ้า ดีละ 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 ก็จะอู้ก็อายแหมเมาะเนี่ย เออ อายเลิฟยูเนี่ย ครับ มีอย่าง อาจารย์มีอย่างโฆษณาประชาสัมพันธ์ โอ้ ก็มีก่อ โฆษณาเตื้อ วันนี้เป๋นธรรมะเจ้า เจ้า ถามธรรมะเลย ธรรมะกะ เจ้า วันนี้วันติ๊ดเหรอ แต่ว่าเป๋นพุทธประวัติแล้วครับผม ว่าเป๋นพุทธประวัติกา เจ้า นี่วันธรรมะ วันอาทิตย์ อ๋อ เป๋นธรรมะ คนละวันเหรอ เออ อันนี้เหมาะ เดี๋ยวก่อนเน่อ ประชาสัมพันธ์ไปก่อนว่าจะได้ ครับผม ผมเข้าใจ๋ว่าเป๋นพุทธะวะ เป๋นหยัง อ้าว วันเสาร์เป๋น ข้ามไปก่อน พุทธประวัติ ข้ามไปก่อน แล้วก็วันอาทิตย์เป๋นธรรมะ ต้านสมัครถามก่อนก็ได้เหรอ นิมนต์ครับ เดี๋ยวอันต้านธวัชก็ถาม เอาเลยบ่ อั้นก็ได้เหรอ มา เอาเลย อ่ะ เอา ยังได้ยินครับ เป๋นกำถามนะครับ เดี๋ยวมีอาการลู่หัวแล้วเนอะเนี่ย มาแต่ อ๋อ ลู่กั๋นนี่มันก็ม่วนนะเนาะ ถ้าเข้าใจ๋กั๋นลู่มันก็เป๋นอย่างก็ผิดกั๋นเนาะ สัจจะปัญจกรรมฐานทุกท่านคงจะได้ยินนะ เวลาเปิ้นมีงานบวชพระ บวชเณรนี่เนาะ บรรพชาอุปสมบทนี่นะ เปิ้นจะสอนเนาะ สัจจะปัญจกรรมฐานน่ะ คือ มันจะมีเกสา โลมา นขา ทันตา ตะโจ เนาะ หนึ่ง สอง สาม สี่ ห้า นะ ก็สัจจะ ปัญจกะก็คือ ปัญจกะ ปัญจกะก็คือห้าเนาะ สัจจะก็มีหนังเป๋นตี้สุดเนี่ยเนาะ อันนี้จะเป๋นกำถามเน่อ ในห้าอย่างเนี่ย เกสา โลมา ตี้เฮาจั่งได้ยินน่ะ ได้ยินบ่อยนะ ยิ่งนั้นเอาไปงานบวชบ่อยๆ เฮาจะได้ยินตุ๊เจ้าเปิ้นสอนเนาะ พระอุปัชฌาย์จะสอนเกสา โลมา นขา ทันตา ตะโจ เนี่ย อยากจะทราบว่า อันนี้บ่มีช้อยเน่อ เอาก็คือต้านอู้ออกมาเลยว่า มันคืออะหยังเนาะ เกสา นี่นะ เอ๊ะ มันดังอะหยังครับ บ่ดังเหรอ อาจ๋ารย์ บ่ดังเหรอ มันดังอย่างโครกครัก ดังอย่างเปิ้นเหมือนกับลากไปลากมาเนาะ เกสา เนี่ย โลมา นขา ทันตา และตะโจ เนี่ย คือต้านฮู้กำใดต้านก็ตอบกำนั้นมาเลยเนาะ แต่ถ้าต้านตอบได้ทั้งห้ากำนี้ก็จะดีมาก แต่ว่าต้านตอบกำใดกำนึ่งได้มันก็จะดีเหมือนกั๋นนะครับ เกสา โลมา นขา ทันตา ตะโจ เนี่ย โทรศัพท์หมายเลขไหนว่าง เชิญเลย มาแล้วเจ้า มาแล้ว จะเอาบางข้อก็ได้ ก็แล้วแต่ มาแล้วเจ้า ครับผม กราบไหว้สาท่านสมัคร และกราบไหว้สาท่านธวัช และสวัสดีน้องไหม เอา ครับ พี่พร สวัสดี อ๋อ ครับ ผู้ร่วมรายการ ได้ ธรรมะคลายเครียดทุกท่านเจ้า พี่พรปาก วันนี้พี่พรปากเศร้าจะมาตอบปัญหาธรรมะคือ เกสาผม โลมาขน เกสาผม นขา โลมาขน นะครับ นะคะ คืออะไร เล็บ ทันตา อ๋อ เล็บเนาะ ฟัน อ๋อ ตะโจคือหนัง เจ้า โอเค อ๋อ ตะโจหนัง เก่งมาก ทันตา เนาะ ว่าเก่งมาก อาทิตย์ พี่พรปากเศร้า ละปูนเจ้า ทันตานะ เกสาเนาะ เออ อ้าว คน ท่านอื่นจะตอบก็ ตอบต้องอู้ตวยเนาะ ห้ามตวยนะ ห้ามตวยแล้วก็บ่ว่าหยังสักอย่างนี่นะ เออ ฟังตันก็ตันเนาะ นะ ก็เป๋นอย่างสับไปก็ได้ สับมาก็ได้ แล้วแต่ ถ้าบ่เรียงก็ได้ แต่ถ้าเรียงมันก็ดีอะ เรียงมันก็ เวลาเฉลยมันง่ายอะเนาะ เจ้า เออ ตะกี้เปิ้นก็ตอบมาแล้วเนาะ ตะกี้ใผอะ พี่พรปากเศร้า ฮู้จักอยู่นะ มันเป๋นใผอะ เออ ฮู้จักอยู่ แต่มันเป๋นใผวะ เออ พี่พรปากเศร้า อ๋อ จ้า เออ ก็ยินดียินบานเน่อ โอ้ เก่งเนาะ เก่ง สามารถมีความกล้าตอบนี่เนาะ แต่ท่านอื่นจะตอบก็ครับ เจิญเน่อ เจิญเลย มีห้าอย่างเนาะ ปัญจกะคือห้า กรรมฐานคือตี้ตั้ง ตี้ตั้งห้าอย่าง เนี่ย าก แต่ก็บ่ยากนะเนาะ ม่วนนั้นน่ะ บ่ยากนะนี่ ยาก ง่ายน้อยเดียว เออ ใผจะตอบก็ครับ เจิญเน่อ ปี้หนานเมี่ยงลองตอบดู เดี๋ยวคุณผู้ฟังก่อนนะเจ้า มาแล้วเจ้า จะตอบเหมือนก็ได้ ต่างก็ได้ เออ เรียงก็ได้ บ่เรียงก็ได้ ครับผม เจ้า เรียงก็ได้ เรียงก็ได้ เจริญพร อนุวัฒน์ครับผม สวัสดีครับ เอ้า ไอ้เจ้าประการนี่กะ ไอ้เจ้าบ่ดา เดี๋ยวบ่ดาเด้อ ไอ้โดมบ่ดาครับ เด้อ เอ้า ตั๋วเก่าเป๋นคนใส่จื้อ ตั๋วเก่าเป๋นคนใส่จื้อเปิ้นน่ะ อ้าว บ่ตาเตื้อกะ อ้าว บ่ตาเตื้อก็บ่เป๋นหยัง อ้าว ผม เดี๋ยวเมื่อใด เดี๋ยว เดี๋ยว บอกเด้อ ลูกศิษย์น้องใหม่บ่ได้ก็บ่ได้นี่ ผม โอ้ สวัสดีครับมากนะฮะ ธรรมะให้เกียรติทุกท่านนะครับ เดี๋ยวมันขี้หลงขี้ลืมอะ เข้ามาอย่างเงี้ย อ๋อ มีห้าอย่างเหรอ เกศา ผม เออ โลมา อ้าว เล็บ ใจ้ ขน ขน ขี้ใครมีหว่า ขี้ใคร มันก็อย่าปอกั๋นนักอะ มันก็อย่าปอกั๋นนักอะ ครับ ครับผม สวัสดีครับ เอาละเนาะ โอ้โห อันนี้นี่ เอานี่ ใครขี้ใครเลยตา เออ ดีเว้ย เขาท่า เออ เป๋นความฮู้ใหม่เลย เป๋นความฮู้ใหม่ เอา ก็เป๋นหยัง ขี้ใครของขี้ใครก็เป๋นหยังหรอก บ่ได้ผิดกฎหมายอยู่แล้วเนาะ เดี๋ยวไอ้ชัยประการว่าใหม่เหรอ เดี๋ยวน้องใหม่จะลองตอบ ว่ากัน ว่าจ๊ะๆ อ้าว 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 ตะจะปัญจกรรม จักกะกรรมฐาน โอ้โห กู้ลิ้นกู้กางเนี่ย ตะจะปัญจกกรรมฐานได้แก่อะไรบ้างอะ ก็คือได้แก่เกศา ผม โลมา ขน นขา อ่ะ ขนเนาะ นขา นขานี่ เล็บ ฮะ เล็บ นขา หยังเนาะ เล็บ อ้าว ทันตา ทันตา ฟัน ฟัน ตาโจ หนัง โอ้ หนัง อ้าว แล้ว เฉลยแล้วบ่ มันมีใผตอบแล้วเนาะ มันยากล้ำก้า เฉลยแล้ว เอาลง ฮะ มันยากล้ำก่อ ตอบแล้วเนาะ เอาปี้หนานเมี่ยงเหรอ อ๋อ เออ ปี้หนานเมี่ยง อันนี้ปี้หนานเมี่ยงจาก บ่ใจ้ใก้ๆ เน่อ มาจากปัวเน่อ กรุงเทพฯ ขอไหว้สาพระเถรานุเถระ และปี้ใหม่ แล้วก็ไอ้ชัยปราการด้วยนะครับ เอาได้เลยครับ สวัสดีสวีดัส ไหว้สา เกศา ผม นขา ขน เกศา ผม นขา ขน หลงก็ อะหยังแหม เดี๋ยวจะบอก จะว่าหื้อได้ฟังกั๋นเนาะ แล้วก็เดี๋ยวเรียงไปต๋ามนี้เนาะ เกศา โลมา นขา ทันตา และก็ตะโจ ห้ากำเนาะ อ้าว ว่าใหม่เนาะ เกศา แต่ถ้าสับไปก็บ่เป๋นหยัง ผม แต่ว่าจะไปตีหื้อมันผิด อ่ะ โลมา โลมา ขน โลมา ขน โลมา ขน นขา ตะโจอะ ตะโจนี่ ตะโจก็เอา ตะโจ หนังครับ ตะโจ หนัง เอา แล้วก็เล็บ อันนี้มันจะสลับกั๋น เล็บ ข้ามสองอย่าง นขากับทันตา อะหยังอ้อ ทันตา ทันตา ฟัน ทันตา ฟัน อันนี้ นี่เขานึกถึงเนาะ อ่ะ ทันตา ฟัน นขา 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 เล็บ เจือ โอ้ เล็บ โอ้ อ่ะ โอเค ถึงบ่เรียงก็ คะแนนบ่ต๋าย อันนี้บ่ได้เรียง แล้วครับ สลับไปหน่อย ครับ ครับ ขอบคุณ ขอบคุณมาก ขอบคุณมาก แล้วใผท่านใดแหมจะร่วมรายการเนาะ เจิญเน่อ ขอบคุณมาก ขอบคุณมาก อันนี้ เน่อ ปี้หนานเมี่ยง ปี้หนานเมี่ยงเนาะ เออ ก็บ่มี บ่มีละ บ่มีละ ก็จะได้เฉลยแล้วเน่อ เจ้า เนาะ เอาเฉลยเนาะ เออ เฉลย ทุกท่านตายมานี่ ฮะ เฉลย เออ ยัง เอาเฉลยเนาะ เจ้า ก็ เฉลย เฉลย ตะจะปัญจกกรรมฐาน ตะจะนี่แปลว่า ห้า หนังเนาะ หนัง ครับ ถ้าจะแปลไปหมดก็คือ เป็นสมถะและก็วิปัสสนา ทำหื้อจิตใจ๋สงบเนาะ ก็เป๋นเครื่องอยู่ของสมณะ ของพระ ของบรรพชิตตังหลาย ทั้งพระแล้วก็ทั้งพระภิกษุและสามเณรเนาะ ถ้าจะต้องนึกถึงทุกวันนะ เกสา โลมา นขา ทันตา ตะโจ นี่ เกสาก็คือผม ถูกต้องเนาะ โลมาก็คือขน นขาคือเล็บ ถ้าเป๋นภาษาจีนก็ นขานี่บ่ใจ้เล็บเนาะ ครับ เปิ้นว่าใยอะปี้หนาน นขาเรียบ เรียบ โอ้ ของเจ้าจีนลูก อันนี้เป๋นเรียบ นขาเรียบ ครับ จะเรียบก็ได้ บ่เรียบก็ได้ เป๋นหยังก็เรียบ แม่นนะครับ นขาเรียบ อ้อ ครับ ทันตา ทันตาก็ฟัน ฟัน ตะโจก็หนัง หนัง โอเค ถูกต้องเนาะ ครับผม เออ ถูกต้อง ขอบคุณทุกท่านเน่อ ตี้ตวยมานะ อาจ๋ารย์สมัครว่าใย อ้อ อาจ๋ารย์ เอาเปลี่ยนกับอาจ๋ารย์สมัครก็ได้ ครับ ตวย ตวย ต่อไป ต่อไปเป๋นต๋าอาจ๋ารย์สมัครก็เปิ้นจะตวยละ ธรรมะคลายเครียด โลกคลายเครียดก็อยู่ ไปเป๋นตุ๊กข์มันยากไอ้พวกเรามันเหลือ ครับ แม่นนะครับ มันสนุก ครับ โอ้ เสียดายท่าน ครับ นั่นบ่มานะ ใค่หัวดีเนาะ แต่รอบ่ไหว อ้าว ท่านสมัครบ่ต๋าเต๊อะกา บ่ต๋า ต๋าหรือยัง บ่ต๋าเต๊อะครับ บ่ต๋าว่ะ บ่ต๋าเต๊อะครับ ท่านสมัคร ท่านสมัครบ่ต๋า บ่ต๋าไอ้หมอ ครับ แล้วเมื่อใดจะต๋านะ เอาละ เอาละ ต่อไปธรรมะนะเนาะ ครับ ธรรมะข้อตี้สอง ประจ๋ำวันตี้ 19 วันติ๊ด ครับผม เออ วันนี้ พระศาสดา หมายถึงพระพุทธเจ้าเนาะ ครับผม ทรงประทานพระโอวาท เป๋นก๋านให้อุปสมบทแก่พระมหากัสสปะไว้กี่ข้อ นี่ยากกะหาดะ ยากเนาะ มา เอาละ ดีกว่า มหากัสสปะ เอางี้ดีกว่า ยากอะ หัวใจ๋ หัวใจ๋ หัวใจ๋ของพระพุทธศาสนา มีกี่ข้ออะไรบ้าง โอ้ นี่ง่ายเนาะ อันนี้บ่มีช้อยส์นี่มันจะยากลงไป อันนี้ง่ายเนาะ มันจะง่ายลงไป เอา ง่าย ท่านใดใจ๋ได้ ตวยได้ก็ตวยมาเลย ตวย ตวย ตวยท่านสมัครนะครับ อีพร อีพรได้แน่ ตวยมาเลย ตวยท่านสมัครนะครับ อีพรมาเลย ตวยมาเลย ตวยเลยครับ อาจ๋ารย์สมัครจะตวยก่อนก็ตวยมาเลย อ้าว หัวใจ๋พระพุทธ สวัสดีครับ เจ้า พี่คอนเจ้าตอบเจ้า เจ้า มีสามข้อเจ้า เจ้า ครับ คือ ข้อแรกคือ ละชั่วทำดี ทำจิตใจให้ผ่องใสเจ้า อ๋อ เอาละ เอาละ เดี๋ยวค่อยจะ อันนี้เฉลยเนาะ ตวยเรียบร้อยละ ขอบคุณเน่อ ใผจะตวยท่านต่อไป ตวยมาเลย กำเมืองแล้วเนาะ ตวยมาเลย ตวยมาเลย ตวยมา ตวยมา ท่านสมัครจะตวยก่อครับ อ้าว ตวยเลย ท่านสมัครจะตวยก็ตวยมาเลย มาเลย ไอ้นึกมาเลย ไอ้นึกมาแล้ว เข้ามายกแอปแป๊บนะ ตวยมาเลย ไอ้นึก ครับ ไอ้นึกมาแล้ว ท่านแจกหมัง ฮะ ท่านแจกหมัง เจ้า เจ้า แม่นแล้ว ตอนนี้ เดี๋ยว ยังบ่พูดจะยุบเหล้า ครับ ผมจะแนฟังนะครับ โอ้ จะแนฟัง นึกว่าแนตอบ แนตอบแล้วแนฟังนะ แนฟังเนาะ ก็วิ่ง เอาแน ใช่ไหม แนเอาไปอย่าง อะหยัง อันนี้ หยัง ว่าหยัง ว่าหยังครับ ว่าหยัง ว่ามา นั้น โอ้ บ่ตวยเนาะ จะแน่เนาะ ฮะ จะตวยว่าจะแน่ ขอเพลงอย่างนะ ขอเพลงอะหยังอะ เดี๋ยวจะนึกขึ้นก่อน เออ น่า ไปนึกแหมสัก 1 ชั่วโมงก็โทรมาใหม่ นึกจื้อบ่ออก คิดจื้อบ่ออก กับเดี๋ยวจิตผมจะโทรไปบอกใหม่เด้อ เจ้า ครับ ไปนึกแหม 1 ชั่วโมง จะแน่ฟังเนาะ เดี๋ยวจะแน่ฟังกั๋นนะครับ แน่ฟัง แน่ก็แน่ เอา นึกว่าจะแน่ตอบฟัง อันต่อไป ยินดีต้อนรับเน้อ เจ้า เอ่ย เจ้า หวัดดีเจ้า เจ้า ปี้ตอง เจ้า เดี๋ยวก่อน กราบนมัสการท่านอาจารย์ ท่านสมัครเจ้า แล้วก็ท่านธวัชตวยเจ้า ได้เลย แล้วก็ สวัสดีน้องเหมย เจ้า เจ้า อยู่ดี เจ้า ปี้ตองจ้ะ ปี้ตอง เจ้า ป่าบง เจ้า มีสามข้อเจ้า เจ้า ละชั่ว ทำดี ทำจิตใจให้ผ่องใสเจ้า โอเค โอ้ เจ้า เจ้า ขอบคุณมากครับ โอ้ บ่ใจ้ธรรมดาเนาะ ธรรมดาเนาะ บ่ใจ้ธรรมดาเนาะ มาสายละ ครับ ครับผม เจ้า โอ้ย ไหว้เขาเด้อ ของข้าเลย ไหว้เลย ไหว้เขาเด้อ ของข้า ไม่คิดดี ไม่คิดร้าย อ๋อ ครับ ว่าไงอะ ไม่คิดดี ไม่คิดร้าย ไม่คิดดี ไม่คิดร้าย ครับ อ๋อ ไม่คิดดี ไม่คิดร้าย ครับ ครับ มันมีสามอย่างนะ ครับ ไม่คิดดี ไม่คิดร้าย มีสามข้อ ช้อยนะครับ ครับ มาแหวกแนวเปิ้นเนาะ เออ ก็ดี น่าคิด ครับ เออ ท่านอื่นเหรอครับ ท่านอื่นก็เชิญได้เน้อ แม่บุญมาเลย แม่บุญ แม่บุญ แม่แดงเจ้า เออ มีส่วนร่วมกั๋นเนาะ มีส่วนร่วมกั๋น เจ้า มันเป๋นก๋านทบทวนความฮู้เดิมเนาะ ครับ สร้างความฮู้ใหม่ ความจริงความฮู้นี่บ่ใจ้ใหม่นะ มันเมินมาแล้วเนาะ เอามาทบทวนเอากั๋น เอาปี้หนานเนาะ ครับผม เอาทบทวน ผมมันจะลืมครับ เออ เดี๋ยวมันจะลืมไปแล้วครับ อาจารย์สมัครไปไหนล่ะ ดับวิ่งเป็นวอย อาจารย์สมัครแซวๆ อยู่แถวนี้นะครับ อยู่ นี่ล่ะ อยู่ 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 อยู่แถวเนี้ยกะ เจ้า อยู่ อยู่ อยู่ต๋ามนี้ อ๋อ อยู่ต๋ามหลืบนี่แหละครับ ต๋ามหลืบ ต๋าม ครับ ต๋ามหลืบต๋ามป่านี่ละ อู้อย่างกับอันแมงสาบลูก อู้อย่างกับท่านสมัครเป๋นแมงสาบ ฮะ อยู่ต๋ามหลืบพี่ลูก โอ้ อย่างนี้เป็นเริ่มเดือดแต่อาจารย์แต่ โอ้ ต๋ามแจ้งต๋ามเจ้าก็อยู่แควนอยู่ต๋ามหลืบว่ะ หลืบนี่มันเป๋นทะเลมัน อยู่บนตันได้ไม่ป่วยคนละ ฉันเงินแล้วบอก อ๋อ ครับ นี่จะเป็นลมคนละ เอาแล้วปี้หนานเนาะ ปี้หนานตัวก็ เจ้า ครับ สุมาเนอะ อาจารย์เล่นหน้าเล่นตา เนอะ เดี๋ยวแม่บุญเจ้า แม่บุญ แม่บุญมาแล้วครับ แม่บุญมาแล้ว แม่บุญไปหาสายน้ำไหมเด้อ เดี๋ยวไหว้สาท่านอาจารย์ก่อน สาท่านอาจารย์ สาท่านธรรมะ เดี๋ยววันนี้อาหารไปเด้อ ครับ เดี๋ยววันนี้อาจารย์ส่งมาได้ตัวเด้อ โอ้ ได้เลย ได้เลยครับ แม่ว่า แม่จ๋าว่า คิดดีทำดีพูดดีเด้อ อ๋อ คิดดีทำดีพูดดีกา โอเค เจ้า เอาละเน้อ มีหลายประก๋าน คิดดีทำดี เจ้า ครับ เอาละ มีหลายประก๋านด้วยกั๋นเน้อ หลายประก๋านแล้วทีนี้แล้ว เอา เดี๋ยวเอาจังเลย เดี๋ยวม่วน เอาปี้หนานว่าอย่างใดอ้อ คิดดีทำดี ไอ้หัวกระเปิ้นนั่นตั๋วก็ตัด ฮะ ตอนนี้ตัดตั๋วพวกเรา คิดดีทำดีอะครับ จ๊ะ คิดดีทำดีเหมือนกัน ครับ เอาละเนาะ เอา จังเลย น้องไหมพ่องเนาะ น้องไหมยังบ่ได้ตอบเตื้อหั้น ละชั่ว ทำดี ทำจิตใจให้ผ่องใส อ๋อ น่าจะ เออ ได้ เอาเฉลย ก็อย่างน้องไหมว่านะ ก็ ถ้าคิดดีทำดีนี่หมายความว่าอยู่ข้อเดียวอะเนาะ คิดดีทำดี คิดดีทำดี พูดดีนะ ก็อยู่ตี้ ทำจิตใจให้ผ่องใส ทำดี นะ กับข้อตี้สอง ครับ เออ ข้อตี้หนึ่งละชั่วเนาะ ข้อตี้สองก็ทำดี แล้วก็ข้อตี้สามก็ทำจิตใจผ่องแผ้ว ผ่องแผ้วจาก ผ่องแผ้วผ่องใส ความโลภโกรธหลงนี่ มันผ่องใส ใจ๋ผ่องใส ครับ บ่โลภบ่โกรธบ่หลงไป มีน้อยๆ มอกพอประมาณ มอกน่าฮักนี่ก็พอละ มันแก่ลงไป แก่ลงไปนี่มัน ธรรมดา ไม่ธรรมดา ธรรมดาแหละก่ะ มันมอกธรรมดา ธรรมดา คือ ธรรมดา เฮายอมฮับมันในฐานะปุถุชนเนาะ ครับ เฮาละบ่ได้ แต่ว่า มันก็มีพ่องอะ มันคนครับ เนาะ ครับ แต่ที่มันนักเกินไป แต่อันใดที่มันนักได้อะ คือมันนักได้ นักเต้าใดยิ่งดี อย่างเช่น ทำความดีเนี่ย ทำไปเต๊อะ แต่ความชั่วเนี่ย ถามว่าเฮาละได้ก่อ เถิงวันนี้เฮาละบ่ได้นะ ครับ แต่ว่าเฮาผ่อนลงไปหื้อมันได้มีน้อยตี้สุด ผ่อนลงเบาบาง อย่าไปหื้อมันเดือดร้อน ครับ ผ่อนเราเบาบาง แล้วในตี้สุดมา ถ้าเฮาละได้นี่ มันจะเป๋นสิ่งตี้ประเสริฐตี้สุด แต่วันนี้เฮายอมฮับว่า เฮาเกยโกหกก็มี มี เฮาเกยนี่หยังก็ มันก็มีนะ เหล้าก็บ่กิ๋น แต่ว่าไปน็อกแก่น้อยสักกงสองกง โอ้โห มันเมื่อก็บ่ได้กิ๋นอะ ครับ ความจริงมันสาบกิ๋นมันมุด ครับผม เนี่ย มันก็คือทำชั่วอยู่นะเนาะ แต่ว่า ครับ หื้อมันแบบบ่เดือดร้อนใผ ก็อันนี้ก็ค่อยๆ ค่อยๆ อันตุ้งติ้งก็แล้วค่อยๆ คลายกั๋นไปเนาะ คลายล็อกกั๋นไปเนาะ ครับผม ขอบคุณทุกท่านเด้อ เจ้า แล้วปี้หนานมีข้อคิดหยังก่อ นอกจากคำตอบนี้ละ ก็ทำดีทุกวันนะครับ เยียะดีกู้วันนะครับ เออ ก็บ่ไปผิดไอ้กับใผอะครับ ก็ บ่ใผ บ่เดือดร้อนใผเนาะ ครับ บ่เดือดร้อนใผอะครับ ครับผม แล้วก็อย่าไปลืมตั๋วเก่าเฮาตวย เฮาบ่ต้องเฮาเดือดร้อนตวย ครับผม อย่าไปเบียดเบียนตั๋วเก่าก็ ครับ ตวยนะ ครับ เพราะว่าเฮาก็มีเป๋นนึ่งชีวิตอยู่ในโลกนี้เหมือนกั๋นเนาะ ครับผม อย่าไปละลืมตั๋วเก่าเลยเนาะ ครับ เออ ในเมื่อเฮาไปเป๋นเปิ้น เฮาก็บ่ต้องเบียดเบียนตั๋วเก่าตวย แม่นก่อ แม่นครับ อันนี้ก็มาก็มีสามอย่างแต่ที่ผมเข้าใจ๋แล้วเนาะ ครับ นอกจากนี้ก็เป๋นธรรมะแบบปลีกย่อยไป ถ้าเฮาประสบกับปัญหาในสิ่งใด เฮาก็เอาข้อนั้นมาแก้ อย่าง ครับผม อย่างเช่น เกิดความขี้คร้านขึ้นมา เฮาก็เอาเรื่องขยันเรื่องหมั่นมาแก้ อย่าง หมั่นเพียร เกิดบ่ฮัก ครับ คนนั้นคนนี้มา เฮาก็มีเมตตากรุณา อย่างเนาะ ครับผม เกิดอิจฉาริษยาคน เฮาก็ใจ๊มุทิตา ข้อตี้สามของพรหมวิหารน่ะ เมตตา เอามาใจ๊ อุเบกขา คือยินก็คือเปิ้นเนี่ยเนาะ ครับ เออ เดียวกั๋น ก็ใจ๊ได้ทุกข้อนะครับ เวลาไปงานศพ เฮาก็มรณสติเนาะ ครับผม เออ คนเฮาก็แค่ต๋ายอย่างเนี้ย อย่างเปิ้นต๋ายเนี่ย เฮาก็จะต๋ายเหมือนเปิ้นเนี่ย มันก็จะได้เกิดความบ่ประมาทขึ้นเนี่ยครับ เออ ธรรมะนี่เอาไปใจ๊ เอาไป ทุกกาลเวลาเลยครับ ทุกกาลเทศะเลย ครับ แต่ได้ โอ้ อันนี้ก็ขอบคุณทุกท่านเด้อ อันนี้ถือว่าเป๋นหัวใจ๋ของพุทธศาสนานั่นเองเนี่ยนะ ละชั่ว ชั่วทำดีแล้วก็ทำไปคล่องแคล่วนี่นะเนาะ ครับผม เจ้า เออ ข้อต่อไป ข้อนี้ก็พอแล้วกันนี่นะ ข้อต่อไป ข้อต่อไปครับ มีอยู่กา มีอยู่กา โอ้ มีครับ มีอยู่กาเนาะ เอาละ จะถามว่า ในฐานะเฮานี่เป๋นประชาชน คนในประเทศตึงหมดเนี่ย ครับ ก็คือเฮา ชาติของเฮาก็คือเฮาปกครองกั๋นด้วยประชาธิปไตยเนาะ ครับผม ทีนี้อยากถามว่า ความเป๋นใหญ่ในพระพุทธศาสนาเนี่ย จะลอยหื้อฟังกั๋นเนาะ ลอยนะ ธรรมะ เป๋นธรรมะลอยฟ้าไปแล้วกา ลอย ลอย ครับ กำบ่าเก่า อ้าว ได้กำบ่าเก่าไปจริงเนาะ ครับ ลอยแล้วเรียบร้อยแล้ว เฮาก็ตอยกั๋นเนาะ ครับ ตอยกั๋นไป ตอยกั๋นมา ครับ ความเป๋นใหญ่ในพระพุทธศาสนานี่ มีอะไรบ้างนี่ จะตอบว่ามีสามอย่างคือ อัตตาธิปไตยเนาะ ครับผม ความมีตนเป๋นใหญ่ อันนี้หนึ่งอย่างแล้วนะ ความมีตนเป๋นใหญ่ สอง โลกาธิปไตย โลกาธิปไตย ความมีโลกเป๋นใหญ่ ความมีโลกเป๋นใหญ่ แล้วก็ธรรมาธิปไตย ธรรมาธิปไตย ความมีธรรมเป๋นใหญ่ ความมีธรรมเป๋นใหญ่ นะ ครับ แล้วก็เฮาบ่ไปหาประชาธิปไตยละ เพราะว่าประชาธิปไตยนี่เฮาฮู้แล้วว่าประชาชนเป๋นใหญ่ เฮาบ่ถามแล้วเนาะ อยากจะถามว่า กำว่าธรรมาธิปไตย อันใดอะตี้ศาสนาของเฮาต้องก๋านตี้สุด หนึ่ง อัตตาธิปไตย ก อัตตาธิปไตย เฮาถามเลยเนาะ ถามช้อยเลยเนาะ ครับ ก อัตตาธิปไตย ความมีตนเป๋นใหญ่ ความมีตนเป๋นใหญ่ ข โลกาธิปไตย ความมีโลกเป๋นใหญ่ ค ธรรมาธิปไตย ความมีธรรมเป๋นใหญ่ อันไหนตี้ถูกต้องตี้สุด เลยเออ ในพุทธศาสนา ตี้หมายเอาอะ หมายเอาเนี่ย ตี้เป๋นใหญ่ตี้สุด ครับผม อันนี้มีช้อยเนาะ ครับ ช้อย ก็ข้อ ก คืออัตตาธิปไตย ข้อ ข คือโลกาธิปไตย ข้อ ค คือธรรมาธิปไตย ครับ ข้อ ง ไม่มี มาเลยเจ้า ช่วงนี้ ทุกเสียงทุกสาย เออ อันนี้มีช้อยเด้อ เข้ามาได้แล้วครับ มาแล้ว มาแล้ว ครับผม ครับ หวยตอยคอควายครับผม คอควาย คอควายครับ ควาย คอควาย โอเค ครับ ครับ คอควายเนาะ คอควาย ธรรมาธิปไตยเนาะ โอเค ขอบคุณมาก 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 ธรรมะเป๋นใหญ่ ขอบคุณ ขอบคุณ ธรรมเป๋นใหญ่ อ้าว ท่านต่อไปสายตี้สอง มา เชิญเลย อันนี้เจ้า เจ้า เจ้า น้องไม้ เจ้า แม่แดง เจ้า อ๋อ แม่แดง อ๋อ กราบนมัสการพระอาจารย์ ท่านสมัคร ครับ แล้วท่านธวัฒน์ ดงบดะ บ่ได้ ได้หยังก็ ดงบดะ ที่นั้นเนี่ย อันดงบดะ ตัว แล้วก็ ได้เลย ไข่หลวงวน ป้อหนานหยังก็ หนานเมี่ยง เมี่ยงคำครับ คนเน่อ เมี่ยงคำ สวัสดีน้องใหม่เน่อ เจ้า ธรรมะคลายเครียดกู้คนเน่อ ครับ แนะนำตัว โดยอัน ไอ้หนุ่ย คอควาย ไอ้หนุ่ยเนาะ เจ้า ป้อหลวงเนาะ เอาป้อหลวง ป้อกำนันน่ะ กำนัน ป้อกำนัน ป้อหลวง ป้อหลวง หรือป้อกำนันตี้เอามะนาวไปหายนะ เออ เอามะนาวไปหายนะ เออ น่ะ จ้า วันพูกแม่จะเอาไปใส่แล้วเน่อ ครับ เพราะแม่เป๋นคนติ้วลงรถตู้ พรุ่งนี้แม่จะไปวัดฝายหินเน่อ บ่ได้ ครับ บ่ได้โต้ษแม่หรอก เนี่ย มันละ มันละ แม่มันติ้วมันหนักแล้ว ใผว่าเอาหื้อน้องมันติ้วไปอ่ะ เปิ้นก็ไปวางเก้าอี้จะดีอ่ะ แล้วมันหายไปไหนบ่ฮู้ มันล่องหนครับ เออ อันนี้นี่ เฮายอมฮับตวย ฮะ แต่ฮับเกิ่งเดียวเน่อ เพราะเฮาบ่ได้เอานกมา แม่น เอามาตั้งไว้ตี้หั้นแบบตี้ต้นฮะ เอาตั้งไว้ตี้ต้นฮะ มันต้นนั้นทีแรกมันมียอดปักบ่นักเนาะ มันเบาๆ ไว้เนาะ ทีนี้ เจ้า ศรัทธาญาติโยมเปิ้นมา เปิ้นมาปัก ผู้ละงุ่มลุนเนาะ แล้วมันงุ่มลง งุ่มลง เขาก็อยู่ใดนี่ เอาโซ่หยังมาเต็งด้วยอ่ะ เขาก็เลยเอามะนาวมาเต็ง เอามะนาวมาเต็ง ไป ต้นเหตุตี้ยายเป๋นคนเอาลงรถเหรอ เออ เจ้า วันพูกจะไปเน่อ ครับ เดี๋ยว เจ้า บ่ดีกี่เต๋มๆ นี่นะ บ่ฮักเกินนะ บ่ดีกี่เต๋มๆ เนี่ย เอามาวางอะ ครับ อยู่ได้ตลอดงาน แต่บ่าวนาวหาย เอ๊ะ บ่าวนาวลูกใหญ่มันหายไปได้ไหน เขานึกว่าบ่ดีกี่หาย บ่าวนาวอยู่ บ่าวนาวหาย บ่ดีกี่อยู่ เจ้า เจ้า ขอบคุณ อ๋อ ไม่พอ ธรรมาธิปไตยเจ้า ธรรมาธิปไตย คลองควายเหมือนกั น คลองควายเหมือนกัน แล้วจากไหนดี น้องไหม พี่พรป่าเส้าลำปูน ตอนป่าเส้าลำปูนครับ อ๋อ ครับ เออ ธรรมาธิปไตย อ๋อ ขอบคุณมากเลย โทรเข้ามาเลย สวัสดีครับ คนสนใจนักนะข้อนี้ เอา เจ้า เจอกันต่อเน่อ นมัสการครับ ปลูกแปลงพันธุ์แท้ครับ เอาว่าไงข้อไหน ว่าไหนครับ มะนาวนี่อันเอาไปกะ บ่ต้องเอานี่ หามันเจ้ามันเถอะเนาะ เป๋นหยังฮะ หาเอาใหม่ดีกว่าเนาะ ครับ นมัสการครับ อู้เนาะ เดี๋ยวนี้ละลูก เป๋นหยัง เฮาอู้เล่นกั๋นม่วนบ่ได้ โอ้ บ่ตอบ ยังอู้เรื่องมะนาวไปเยอะนั่น ครับ มันเติมเป๋นคนนี้ อ้าว ก็เป๋นหยัง อ้าว ท่านใดจะตอบก็ครับ มีอยู่ก็ เอ๊ะ บุญหายไปไหนนี่ อัตตาธิปไตย ข้อ ข โลกาธิปไตย ข้อ ง ข้อ ค ธรรมาธิปไตย เดี๋ยวเฮาจะได้อันเฉลยอธิบายสักหน้อยนึ่งเนาะ จะได้เฉลย ได้เฉลย เฉลยอะนะ คนเฒ่าเขาเปิ้นว่าเฉลย แล้วเปิ้นบ่เฉลยหรอก ตัว ช ชิง นี่เปิ้นฮ้อง เจ้า เฉลย ตัวเสือนะ ครับ ฮัลโหล ฮัลโหล เออ หายไปซ้อย ฮัลโหล ไม่ได้หู แม่บุญตอบหรือยัง แม่บุญ โอ้ เจ้า เอาเฉลยแล้วบ่ ครับผม ถ้าบ่ ไม่ได้ยินเสียง ฮัลโหล ครับ เดี๋ยวรอสาย มีสายมาตางหน้าไมค์ครับผม สายตางหน้าไมค์อะ ฮับแล้วบ่ติดอะ อ๋อ สายหน้าไมค์ฮับแล้วบ่ติด บ่เอาสายสถานีนี่นะครับ โอ้ มาแล้ว มา แล้ว เอามา สถานีว่างกี่สาย เจริญพร ท่าน สมัครบอก สถานีว่างอยู่สายเดียว สวัสดีครับ เจ้า อัน ปี้ส่องเอาข้อ ค ควายนะเจ้า ปี้ส่อง ค ควายเนาะ เจ้า ใหญ่ ค ควาย ค ควายครับ เจ้า ขอบคุณเนอะ ขอบคุณ ขอบคุณครับ ปี้ส่อง เจ้า ขอบคุณมาก ขอบคุณมาก เอาเฉลยแล้วเนาะ พอสมควรแก่เวลา เอวังก็มีด้วย เออ แจ้กะ จะเอวัง จะไปเอวัง เฉลย จะได้ยินก่อปี้หนาน ได้ยินครับ สมควรแก่เวลา เอวัง ประการฉะนี้ จะปิ๊กแล้วครับ ถ้าอัตตาธิปไตยนี่ ถ้าคนใจ๊นี่อันตรายเนาะปี้หนานเนาะ ครับผม เพราะว่าต่างคนก็ต่างเอาความกึ๊ดของตั๋วเก่าเนี่ย อย่างในสังคมปัจจุบันนี้ เฮาบ่ได้ว่าใผคนใดคนนึ่งนะ ครับ คือเฮาว่าโดยรวมนะ เฮาบ่ได้ว่าเป๋นว่า ภาพรวมนะครับ ประเทศชาติของเฮา เฮาก็ฮักชาติเนาะ ครับ ภาพรวม เอาความหัน เพราะว่าเนี่ยคนเดียวนี่ก็บ่ได้นะ อยู่ ครับ ก็บ่ม่วนเนาะ ครับผม เออ แล้วอันตี้สองมาก็เอาโลกว่า โลกเจริญไปตางใด เฮาก็ลู่ไปตางนั้น ครับ หูสองหูนี่เปิ้นว่าตางใดก็ตุ้งไปตางนั้นเนี่ย วันๆ บ่ทำมาหากิ๋นแล้ว หูลู่ตุ้ง มีอาชีพอย่างเดียว คืออาชีพหูตุ้ง ครับ อาชีพหูตุ้งเนาะ ครับผม คือบ่ต้องได้เงินได้ทองแล้วนะ ได้ก็ฟัง เดี๋ยวก็ใต้ก็ เดี๋ยวก็เหนือ โอ้ ครับ โดนซ้อมอะ ทุกวันนี้นะ ครับผม ถ้าโลกาธิปไตยนี่เหมือนเฮาโดนซ้อมอะ บอบช้ำมากเลย ครับ เพราะฉะนั้นนี่สองข้อนี้ก็จึงมีไปต่อ เพราะว่าหันภัยอันตรายของมันแล้วว่า คืออัตตาธิปไตยก็บ่ดี โลกาธิปไตยก็บ่ดี มีคนหื้อคะแนนข้อ 3 ข้อ ค หมดก็คือธรรมาธิปไตย ถูกต้องเนอะ ธรรมาธิปไตยนี่กึ๊ดไปต๋ามความเป๋นจริง กึ๊ดเหตุกึ๊ดผล กึ๊ดความถูกความต้องเนาะปี้หนานเนาะ ครับผม อันนี้นี่ อันศาสนาพุทธของเฮาก็เล็งตรงนี้ แล้วก็หื้อน้ำหนักตรงนี้นี่ตี้สุดเลยนะครับ มาตี้ธรรมาธิปไตยนะครับ ครับ ธรรมาธิปไตยเนาะ ส่วนประชาธิปไตยเฮาบ่อู้เถิงละ ก่ำลังวุ่นวาย วุ่นวาย วุ่นวาย วุ่นวายอะ เลยไปใส่ถึงร้อยนะครับ ครับผม ธรรมาธิปไตยเน่อ ครับ อ่ะ จบเน่อ จบ เอาละบ่ ข่าว กำบ่เก่า เอา เจ้า เอา กำบ่เก่า กำบ่เก่า เอา เจิญ กำบ่เก่า ไป แม่แดง แม่แดงมาครับ ป้อครูบอกว่า กำบ่เก่า กำบ่เก่า มาเลยครับ แม่แดงครับ บ่ได้ตั้งตั๋ว โอ้ ยืนแห้ง ๆ บ่ตั้งตั๋วก็ตั้งใจ๋ก็ได้เนาะ ตั้งใจ๋เลยครับ เจ้า บ่ได้ตั้งตั๋ว ได้ก็ตั้งใจ๋ ครับ ครับ คมนี่มันจะบาดหัวใจ๋เลย บ่ได้ตั้งตั๋วตั้งใจ๋เลยว่ะ น้องไหม เจ้า คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหวานลูกหลานฮัก เสริมได้ เจ้า คนเฒ่าปากนักลูกหลานจัง เฒ่าอีต่อเนาะ เอา อย่างไงมันต้องไหมแม่ โอ้ย แม่มันตันอะ เดี๋ยวก่อน ต้องอธิบายนี่ก่อนก่าเนาะ อ๋อ อธิบายก่อนหมอ ไอ้ชัยประการว่าไป คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากนักลูกหลานจัง อันนี้หมายต่อ ว่า มันก็แม่นนะกะ มันโตไปได้ อธิบายทุกอย่างมันตอบอยู่ในตั๋วหมดนะ อ่ะ แล้วเฮานอกจากเฮาอธิบายย่อยๆ มันนะว่า อันคนเฒ่าปากนักนี่ เวลาปากนักนี่ ถ้ามีเหตุมีผลแล้วก็ มันก็บ่น่าจะไปจังเปิ้นนะลูกหลาน จะไปจังเปิ้นได้หยังฮะ เปิ้นเลี้ยงมาตั้งแต่ตั๋วตะกบตะเขียดแล้วเนาะ จังเปิ้นได้หยัง แต่บางคนเฒ่าบางคนมันแสมดีเนาะ คนเฒ่าบางคน แม่นนะครับ แสมดีนะ แสมดีแต่ อย่างนะ ลักษณะนะ ครับ ถ้าลักษณะมันก็อยู่ตี้กำอู้เหมือนกั๋นเนาะ ครับ ถ้าอู้ดีก็คงจะบ่จังเต้าใดก็หา แม่นนะครับ เนาะ แต่ถ้าอู้บ่ค่อยดี แสมบ่เข้าท่านี่ ก็จะมีพ่อง บ่พ่องสักกำไม่ละ ก็ตี้จังขนาดอะ แต่มันมีหั้นอย่างอะ ต้องไปจังนักอะ แต่เดี๋ยววันพูกไปโรงเรียนบ่ได้สตางค์ละ แม่นนะครับ เดี๋ยวจะไม่อู้จะบ่มีอู้ ก็อาศัยกั๋นเนาะ เปิ้นแสมก็ปล่อยเปิ้นแสมพ่องอะ เฮาลูกเฮายังฮ้าย เฮาเปิ้นยังบ่ว่า มันก็ ครับ ละอ่อนยังฮ้ายขนาด เปิ้นยังบ่ว่า สมัยแต่ก่อนนี่บ่ได้เน่อ ถ้าละอ่อนฮ้ายนี่นะ ไม้แส้ ไม้แส้นี่หักเป๋นอันเป๋นอัน เดี๋ยวนี้เปิ้นบ่เยียะเนาะ ครับ เอาปากเอาลูกสอนเนาะ เพราะฉะนั้นนี่กำนี้มันก็ดีนะ คนเฒ่า แต่ตี้เปิ้นว่าหยัง คนเฒ่าปากนักอีกอะ คนเฒ่าปากนัก ปากหวานลูกหลานฮัก คนเฒ่าปากนัก ลูกหลานจัง อ๋อ น่ะ ปากนักบ่ปากนัก เปิ้นก็มีปากอะ ลูกหลาน ตั๋วก็มีปากเหมือนกั๋น ปากนักบ่ปากนัก ครับ เอาต่อ เจ้า นมัสก๋านครับ ตัวแตนพันธุ์แท้ครับ ปล่อยมันไปต๋ามสัตว์โลก ผิดไปต๋ามกรรมครับ เนาะ นมัสก๋านครับ เนาะ น้องไหม แม่ถามแถมข้อนึ่ง เจ้า ให้หื้อเปิ้นฮัก ให้หื้อเปิ้นฮัก แต่งอู้ปากหวาน ใค่ไปใค่สาน หื้อถามคนเฒ่าคนแก่ เอาแหละ อธิบายเอาแหละ เอาละ เดี๋ยวผม ใค่หื้อ มีความหมายในตั๋วใช่ไหม น้องไหมเนาะ ใค่หื้อเปิ้นฮัก หื้อจ้างอู้ปากหวาน ใค่ไปใค่สาน หื้อถามคนเฒ่าคนแก่ แม่นนะ เอาละ แม่นนะครับ ใค่ไปใค่สานนี่ต้องถามคนเฒ่าคนแก่ละ เนาะ ครับ อย่างน้องไหมสานจ๋ำแต่ก่อนนะ ต้องถามอุ๊ยอะ อุ๊ยตี้เปิ้นอายุนักๆ เปิ้นก็สอนนะ อันนี้ใส่เจิ้งมาเน่อ ถือมาตี้นี่ใส่เจิ้งมาเน่อ ครับ เปิ้นสานจ๋ำได้แค่อันนึ่งเหรอ น้องไหม คนอื่นถามข้างนอก ฮะ แม่วางก่อน หื้อคนอื่นถามพ่องเนาะ บ่วางก็ได้ น้องโทรหาแม่นี่ อ๋อ แม่ต้องเสียตังค์ ท่อนแรกว่าใหญ่กว่าแม่ ท่อนแรกเนี่ย ใค่หยังเนาะ ใค่เปิ้นฮักปากหวานนี่กา ฮะ ใค่หื้อเปิ้นฮัก ใค่หื้อเปิ้นฮัก อ้าว จ้างอู้ปากหวาน จ้างอู้ปากหวาน ใค่ไปใค่ถาม ใค่ถามคนเฒ่าคนแก่ ครับ ปาก เปิ้นฮักปากหวานเนาะ แก่เลย ง่ายๆ ม่วนใจ๋เนาะ ครับ เอา โอเค เอาละ ใผจะวิจารณ์ อ่านวิจารณ์ก็ เอา อันวิจารณ์ได้นะเนี่ย วิจารณ์ได้นะ เอาไปเป๋นธรรมะก็ยังได้เลยเนาะเนี่ย โดยเฉพาะท่อนตี้สอง ไอ้หนุ่ยไปไหนฮะ ท่อนตี้สองนะ ไอ้หนุ่ย ไอ้หนุ่ยเข้ามาเลย เอาเลย เข้ามา หนุ่ยมา อู้กันเลย ครับ ครับ อ้าว เอาว่า ตี้แม่แดงว่า คนเฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากนัก ลูกหลานจังอะ ครับผม ผมว่าคนเฒ่าปากหวานเนี่ยก๋านนัก คนเฒ่า แม่นนะ ปากเจ็บ ลูกหลานมันสบายหรอกนี่ ใช่ปะ แม่นครับ เออ คนเฒ่าปากหวาน อันนี้ได้ดีอะ หันตั๋ว หันตั๋ว น้อย นี่คำลูก นี่คำแม่ นี่คำแม่ โอ้ ครับ เนี่ย คนเฒ่าแป๊บๆๆ นี่อะ ได้ก๋านแล้วหรอ ครับ เออ ก็ไปแหมอย่างเนาะ ครับ ครับ เออ แล้วท่อนตี้สอง ผู้สำหรับ ท่อนตี้สองนี่เนาะ ใค่หื้อเปิ้นฮัก ครับ เออ ปากหวานเนี่ย ใค่ไปใค่สารเนี่ย ถามคนเฒ่าคนแก่เอี้ยว่าใหญ่นะ หมายความว่าใหญ่ โอ้ เอา ใค่มีความฮู้ ความปัญญา ต้องเข้าไป เข้าหาคนเฒ่า เข้าหาคนเฒ่าครับ ครับ เข้าหาคนเฒ่า เออ ครับ นี่เขาจะตอบ ไอ้หนุ่ยตอบอย่า เออ นะ เห็นไหม บ่ใจ้ว่าเฉพาะตี้ไปสารนะ อันนี้หมายความว่า ความหมายของเปิ้นมันลึกซึ้งอะเนาะ ครับผม ความหมายลึกซึ้ง ธรรมดานะ โอ้ ไม่โง่ ไอ้หนุ่ยถามพวกแม่ ไอ้หนุ่ย เนาะ ครับ เออ ไอ้หนุ่ยถามนะ ครับ อ้าว ครับ ไอ้หนุ่ยตอบ ครับ ต่อเลย วัดพระเจ้าบ่ไหว้ อ่ะ ครับผม วัดบ่เข้า พระเจ้าบ่ไหว้ วัดบ่เข้า พระเจ้าบ่ไหว้ โอเค ครับ ครับ เจ้าบ่ไหว้ วัดก็บ่เข้า เอา พระเจ้าก็บ่ไหว้ อ๋อ เออ เป๋นยังไงน่ะ นั่งกี่ปี รอแก๋งโฮก นั่งจนเกือบ รอแก๋งโฮก เออ เปียถุงมะนาวมันไปตวย เปียถุงมะนาวมันไปตวยอะ เออ วัดบ่เข้า พระเจ้าบ่ไหว้ เปียถุงมะนาวไปตวย ครับ มะนาวมันเอามะนาวมันไปตวยอะนะ นั่งแหนมะนาว เอาน้ำมาหายไปเกิ่งถุง ครับ มะนาวล่องหนเนี่ย แม่จะไม่ตายละ เอาอู้กั๋นเล่นม่วนบ่ได้เน่อ ครับ อันคนใดเอาไปนี่อย่าไปตุ๊กใจ๋เน่อ เอาอู้กั๋นม่วนบ่ได้ ครับ อู้กั๋นม่วนบ่ได้ครับ อู้กั๋นม่วนบ่ได้ บ่ได้มีอะหยังเน่อ บ่มี ครับ ความในใจ๋สักอย่าง แหม บ่มีความเกลียด อู้กั๋นหื้อมันใค่ เออ มันหื้อมันหายเครียดบ่ได้เนาะ ครับผม เออ นั่นจ้ะ อาจ๋ารย์สมัคร ตะกี้สุมาเต๊อะเน่อ ตี้ว่าในหลืบนั่นน่ะเน่อ เออ สุมาเต๊อะ เจ้า บ่ฮักอยู่แต๊กั๋นในหลืบ ใหญ่ไปอยู่น่ะ เจ้า ก็อยู่เต๊อะเจ้า บ่หันปากหรอก หัน ปาก อู้ ปากหนัก อยู่ในหลืบ โอ้โห เขาเกินไปเนาะ อย่างเปิ้นตั๋วแบนแท้ๆ นี่ เปิ้นตั๋วกลมอะ แบนแท้ๆ แท้ๆ ไปแท้ๆ มาเนาะ ครับ เออ แท้ๆ มา อู้ไปเลย อยู่ในหลืบเป้งว่ะ อันเจ๋งจิ๊บปูนี่อู้บ่ มีก่อกำมาเก่า มีครับ มีครับ เดี๋ยว ใก้ๆ เดี๋ยวจะถาม เดี๋ยวเมี่ยงจะถามนะครับ บ่อท่าหว่างน้ำ บ่อท่าหว่างน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงลอม ลงหอม ครับ บ่ต้องหวังน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงหอม ครับผม เอ้า ใผตี๋ความได้เจิญ เวทีนี้เป๋นของทุกท่าน เวทีนี้เป๋นของทุกท่านนะ สถานีเป๋นของทุกท่านนะครับ ก็ เวทีนี้ ครับ ของทุกท่าน เอาอี้ เอาขอก่อนก็แล้วกั๋น ขอก่อนก็แล้วกั๋น สมมุติว่าวันนั้นเนี่ย ไอ้หนุ่ยเขาสั่งแล้วว่าต้องซื้อซาลาเปามา ถ้าบ่ซื้อซาลาเปามา เกิดว่าเฮาบ่ได้กิ๋นข้าวนะ ไอ้หนุ่ยเจ็บ ถ้าซื้อมาก่อ ซื้อก่ะ อ๋อ จ๋ำเป๋นต้องซื้อเนาะ จ๋ำเป๋น ภาคบังคับลูก ไฟต์บังคับ เอาอย่างไปสักอย่างอะ เอาเตี้ยวกับมะนาวไปอะ ไฟต์บังคับอย่า แก่น 29 บาทกั๋นน่ะ โอ้โห 29 บาท 29 บาทสี่แก่น ครับ ครับ โอ้ กิ๋นแก่น อยากกิ๋นเหมือนกั๋น มัน กิ๋นแก่นก็บ่เสี้ย ซาลาเปา แก่นมันใหญ่แก่ เจ้า เออ ฮะ อะหยังก่อ อะหยังครับ วันนั้นก็หันเหมือนกั๋นนะ ซาลาเปาอะ ซาลาเปาลาวา แต่เฮาอยู่อย่างอะ เฮาบ่กล้ากิ๋นนะ เพราะอะหยังอ้อ กระดาษมัน กลัวเป๋นไส้อั่ว อ๋อ กลัวมันเป๋นไส้อั่ว บ่ใจ้ซาลาเปาลาวาบ่ครับ เออ หันเป๋นซาลาเปา กั๋วเป๋นไส้อั่ว เฮาก็เลยบ่กล้ากิ๋นน่ะ อะหยังก่อ บางทีโต๊ะอันน่ะ พอจะเปลี่ยน เฮาก็ต๋าลายเหมือนเฮาก็อยากกิ๋นข้าวกั๋นนั่นน่ะ เดี๋ยวจะเป๋นอะหยังก่อ อ๋อ เฮากั๋วเป๋นไส้อั่ว เฮาเลยบ่กล้ากิ๋น ตัววันนั้นน่ะ ถ้ามาบอกเฮานี่ เฮาแบ่งหื้อละเนาะ เออ เฮากั๋วเป๋นไส้อั่วก็เลยบ่กล้ากิ๋น แล้วก็บ่กล้าถามตวย ครับ เนาะ เดี๋ยวเขาว่าเฮานี่ อะหยังก็บ่ฮู้จักซาลาเปาเองเนาะ เขาจะมาซื้อให้เฮาละ เฮาก็เลยนึกในใจ๋คนเดียวว่า บ่ลักไส้อั่วแหก้า เฮาก็เลยบ่กล้ากิ๋นนะ ครับ ครับ อย่างนี้ก็มีว่ะ ความคิดอย่างนี้ก็มีว่ะ แต่ ครับ เออ น้องไหม เจ้า แม่ถามแต่ข้อเดียวเน่อ เจ้า ครับ มาพระตู้เปิ้นแจ้งๆ มากิ๋นแห้งมาเขี้ยวบ่มี เขี้ยวบ่มี ปลาของกิ๋นก็พอแก่เฒ่า ปะพระตั๋วเมื่อใก้แจ้ง แจ้ง โอ้ เจ้า แต่กะเนาะ เฮาหนาวมันจะต๋าย เสื้อเฮาก็ว่าเฮาสั่นยองๆ ครับ สั่นยองๆ เป๋นว่าบ่ได้ห่มผ้า ผ้ามันหลุดอะ เปิดพัดลมล่อไว้อะเนาะ อ๋อ ผ้าก็บ่ได้ห่ม โอ้ ห่มอยู่ แม่น ผ้ายังบ่หนาว ผ้าผ้าตั๋วมันใก้แจ้ง เจ้า ก็บ่ได้ห่มผ้าไง ปลาจีนแห้งมันเขี้ยวบ่มี เออ มันเขี้ยวมันหลุด มันบ่มีในปากอะน้องไหม เขี้ยวมันหลุดหมดอะครับ เออ แล้วก็ตำเอา เขี้ยวมันได้ ก็ใหญ่อะ เอาไปต้มใหญ่อะ แม่ เอาไปย่าง ย่างแล้วตุ๊บบ่ได้อะ เขี้ยวมันหลุด เอาไปย่าง ย่างแล้วตุ๊บบ่ได้ ใส่ข้าวตำเนาะ ผ้าใบว่าเฒ่านะ หมู่ปุ้นเนาะ รองเท้าพอแต่เนาะ ก็ได้จะฮู้สึกว่าเป๋นอยู่ได้ ยิ้มกับ โอ้โห เฮ็ดว่าข้าวอะน่ะ เจ้า แม่จะมาปา บางทีคนเฒ่ายิ้มนี่จริงใจ๋นะเนาะ แก่เฒ่าตลอด คนเฒ่ายิ้มนี่เปิดเนาะ เออ ยิ้มทางเหงือกนะ ครับ เออ จึงผ่านทุกคนเนอะ เรื่องนี้นะ เรื่องฟันนี่นะ มันเป๋นแก่ลูกแก่โลกไปเป๋นธรรมดาเนอะ ครับ มันหนีบ เออ ธรรมดา เออ ของมันใจ๋มาเมินเนาะ ครับ ตี้บ้านนี้ตี้แม่อู้น้องใหม่วันน่ะ เนี่ย ไปน้ำหลวงอะ ตี้มันเอามันไปตกแล้วมันฝังเอาเมีย เมียมันฉันผัวมันเอาแหไปอะ เมียมันอึดตะโกน อ๋อ ว่าผัวไปตกแห เที่ยวอะ แม่ ยืมไปอู้แล้วเน่อ แล้วเขาใค่หัวขนาดนั้นแม่ ป้าตีตวยนะ เมียมันก็นึกว่าผัว ฮะ เมียมันก็นึกว่าผัวมันไปหาเอาป๋าเนาะ ไม่ได้ไปถอดเขี้ยว ถอดเขี้ยว เขี้ยว ถอดเขี้ยว เขี้ยวมันหล่อนอย่า เขี้ยว เขี้ยวมันหล่อน เขี้ยวมันหล่อน มันหล่อน น้ำเหมืองเนาะ เหมืองมันแห้ง แล้วก็แบกแหไป น้ำเหมืองเส้น มันยังมันงง เอาแหไปนี่อย่างอะ มันบ่ใจ้แมงหรอกเนาะ มันเป๋นเขี้ยว เขี้ยวไปได้หรอกเนาะ แม่ เออ ลูกนี่ น้ำเหมืองเส้นมันเนาะ นั่นเนาะ ก๋ายมาตัง ค่อยๆ นะ แปลงเนาะ เขี้ยวปลอมมาตอนใหม่เนาะ เจ้า อันสูมาเต๊อะ อันนี้มีแต๊กว่านี่แม่ มีแต๊ มีแต๊ ของแต๊ บ้านไหนนี่ บ้านอันดอยป่าโข่งน่ะกะ บ้านดอยป่าโข่งน่ะกะ บ้านดอยป่าโข่ง เออ บ่เป๋นหยัง บ้านอื่นก็จะมีเหมือนตี้เขาว่าเล่า ดีแล้ว เอามาเล่ากั๋นฟัง จะได้ เด้อ จื้อเปิ้นเหรอ แถวบ้านก็มี เออ ก็ดีเนาะ ตลกดีเนาะ แถวบ้านก็มีอะ แถวบ้านนี่ ฮะ มีกะ มี เออ เออ เปิ้นจะเล่า อายเนาะ กูขอซื้อหวยกั๋นเนาะ เปิ้นเลยเล่า เล่าไปเต๊อะ เป๋นหยังอะ เฮา เขี้ยวบ่มี เฮาก็บอกว่าเขี้ยวบ่มี ยิ้มกำก็ยิ้มตึงเหงือก เอาเหงือกยิ้มน่ะ มันเปิดเผยดี เออ เป๋นหยังเนาะ บ่ม่วนเหรอ ถ้าเขาถามว่าผมอยู่ขาวน่ะ ไปย้อมมาอีกอะ ไปย้อม ไปสกินเฮดมาอีกก็ได้ เราผมขาวไปกะ แม่น เป๋นหยัง ครับ ภาษาวัยรุ่นหน่อยเนาะ ผมมันดำๆ เนี่ย รำคาญอีกอะ ไปสกินเฮดเป๋นสีขาวอีกอะ ความจริงมันผมมันหงอกอย่างเดียว สกินเฮดหรอก เรื่องอย่างก็ได้อะ ตี้มันมีความสนุกอะ ว่าไปเลยเนาะ ชีวิตเนี่ย เกสาโลมานะขาทันตา ตะโจอะ มันบ่ใจ้ของเฮาเนาะ เป๋นหยังเนาะ ครับผม เออ เป๋นของธรรมชาติ เป๋นอนิจจัง ทุกขัง อนัตตานะ อ้าว ของสมมุติ ขึ้นมา ถามคนหนึ่ง ครับ เจ้า ฮัลโหลเจ้าแม่ เจ้า เจ้า อันแม่จะตอบปัญหาเน่อ ว่า อะหยังก็ไปพระตั๋วแม่ไก่แจ้งกา เจ้า ครับ เออ บัดนี้ไปพระตั๋วแม่ไก่แจ้งนี่เนาะ คือว่า เฮาไปได้กิ๋นของกิ๋นลำๆ อะ เฮาไปกิ๋นมาต๋อนมันน้อย เดี๋ยวมันก็หมดไปเหียเจ้า อ๋อ เดี๋ยวมันก็หมดไปเหีย ครับ เนี่ยเนาะ เออ เจ้า เออ ก่ำลังจะลำ เออ หมดไปแล้วนี่เนาะ หมดไปจ้อย จะลำ จะลำ จะลำก็หมดเสียแล้ว ครับ เออ นั่นน่ะ โอ้ย ของมันมีน้อยอะ หน้ามีนะ อันนี้แม่สม แม่ก็เจ้า เจ้า แม่สม ศพแม่ขาย โอ้ แม่สม นะเจ้า แม่ขาย ก็มีส่วน โอ้ ส่วน อ่ะ แปลได้หลายอย่างนะ แปลได้หลาย เออ เฮาแปลแหมอย่างเด้อ ฮะ เออ น้องไหม เจ้า ขออนุญาตเนาะ เจ้า มันมีสายเข้ามาแล้วเนาะ เออ เจ้า ครับ เฮาต้องหมายถึงการศึกษาแหมเนาะ ต๋อนตี้หนุ่มๆ นี่บ่ศึกษานี่นะ ความจ๋ำยังจักดีนั่นน่ะ ครับผม เออ ต๋อนนั้นนี่ยังสุขสบายอยู่ บ่เป๋นหยังเตื้อ เออ พอมันแก่ตั๋วมานี่ อะหยังก็ใค่เฮียน อันนั้นก็ใค่เฮียน อันนี้ก็ใค่เฮียน เออ ซ้ำจ๋ำบ่ดีแหมเนาะ ครับ มันเป๋นลักษณะปะตั๋วปะแจ้งมาเนาะ ครับผม มันนักล้ำไปอะ มันนักล้ำไป ถ้าได้ใค่เฮียน ฮะ มันนักล้ำไป คนละความหมายกะ เออ นักอะ เออ บ่ใจ้ มันนักล้ำไป มันนักล้ำไปครับ เฮียนบ่ตันนะเนาะ เฮียน เออ เฮียนบ่ตัน มันนักแก่ เออ มันน้อย อายุมันน้อยไปแล้วก็ ครับ มันก็เลย อายุเหลือน้อยไง อายุมันเหลือน้อย มันก็เลยเฮียนนักบ่ได้ ครับ แต่คนอายุนัก เฮียนก็บ่สบายเฮียนอีกอะ เออ ครับ มันก็ปะตั๋วปะแจ้งลักษณะอย่างนั้นน่ะเนาะ อ้าว คนต่างหื้อความหมายได้เน่อ ริญพร สวัสดีครับ นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ ว่าใดครับ สัตว์โลกย่อมเป็นไปตามกรรมครับ กรรม ครับ กรรม นมัสการครับ บ่ต้องมาอู้หลายรอบ นี่ก็อู้กำเนี่ย ถ้าบ่มีอะหยัง กำเก่า นอกจากนี้ ว่าเนี่ย เป๋นกำเก่าเนาะ บ่ต้อง โทรมาเตื้อ กำมีความหมาย ความหมาย ม่วนดี กำเก่าม่วนดี อย่างตวายนี่ก็เป๋นกำเก่า สวาด สวาดไปอย่างเงี้ย ก็แม่นเนาะ ครับ สวาดไป โอ้ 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 สวาดไป สวัสดีครับ สวาดไปนี่หมายถึง เจ้า หวัดดีเจ้าน้องไหม เจ้า แม่ห้วยลาย แม่ห้วยลาย เจ้า ภาษาท่านสมัครเจ้า เจริญ แล้วก็พระคุณเจ้าทั้งสองเจ้า วันนี้มีกำละครมาหื้อขยายความนะเจ้า ไม้เล่มเดียวบ่เป๋นก่อ ปอเล่มเดียว ปอต้นเดียวบ่เป๋นเหล่าอะเจ้า อะหยังก่อ ไม้เล่มเดียวบ่เป๋นก่อ อ๋อ ขยายความ ไม้เล่มเดียวบ่เป๋นก่อ หน่อยนะเจ้า ปอเล่มเดียวบ่เป๋นเหล่า เจ้า เป๋นเหล่า เอาละ เอาใผตี๋ความเอาเจิญ แม่เป๋นคนตวายเนาะ แล้วเขาเป๋นคนตี๋ความเนาะ โอ้ มันเป๋นไง เอาบ่เป๋นก่อ อ้อ อ้อ เอาแหละ เอาแหละ มาเลย มาเลย ตาละ ตวายเลย ตวายเลยนะ ตวายเลย เปิ้นว่าหยังก่อ เอาตวายคนแรก ไม้เล่มเดียว น้องไหม ไม้เล่มเดียว ไม้เล่มเดียวบ่เป๋นก่อ ปอเล่มเดียวบ่เป๋นเหล่า ปอเล่มเดียวบ่เป๋นเหล่า ปอ ปอ ไม้เล่มเดียว มันก็คือไม้เล่มเดียวน่ะก่ะ ครับ มันจะเป๋นก่อได้ไง ถ้าก่อมันก็ต้องมีหลายเล่ม 10 เล่ม 20 เล่ม อันนั้นคือไม้หนึ่งก่อ แม่นน่ะ ความหมายเนาะ ก่อเล่มเดียว แล้วก่อเป๋นเหล่า ก็เหมือนเดียวกั๋นน่ะเนาะ สวัสดีครับ ฮัลโหลเจ้า ท่านพระอาจารย์เจ้า เจ้า แม่ให้ตอบปัญหาเน่อ แม่สม แม่สม เจ้า ไม้เล่มเดียวบ่เป๋น คือไม้เล่มเดียวบ่เป๋นก่อกาเจ้า ครับ แม่นกาเจ้า แม่นครับ ไม้เล่มเดียวบ่เป๋นก่อ ไม้เล่มเดียวบ่เป๋นก่อ บ่เป๋นก่อก็คือคนคนเดียวอะ ไปปรึกษาหยังก็บ่ได้เจ้า ครับ จำต้องมีหลายคนเจ้า ครับ มันจะเป๋น มันจะเป๋นหมู่เจ้า มันจะ แม่น ถ้าว่าคนเดียวนี่ปรึกษาหยังใผก็ตึงบ่ได้เจ้า แม่น แม่นนะ เนี่ย ปอเล่มเดียว ปอเล่มเดียวอย่างก็ใช่ประกัน เดียวกั๋นนะเนาะ ความหมายอะ ความหมายอย่างเดียวกั๋นเนาะ ถูก ถูก ความหมายเหมือนเดียวกับแม่ แม่สม เจ้า ความหมายเหมือนเดียวกั๋นก่อ เหมือนเดียวกั๋น เหมือนเดียวกั๋นอะหยัง เหมือนเดียว ปอเล่มเดียวอะหยังก่อ ใช่ประกัน ไม้เล่มเดียวบ่เป๋นเหล่า ไม้อะหยังก่อ ไม้เล่มเดียว อ๋อ ไม้เล่มเดียวบ่เป๋นก่อ ปอเล่มเดียวบ่เป๋นเหล่า อะหยังก่อ ปอ ปอเล่มเดียวบ่เป๋นเหล่า ครับ อ๋อ มันเป๋นไปบ่ได้กะ เป๋นเหล่าอะ มันมีเล่มเดียวอะ มันบ่มีหลายเล่มอะ เจ้า ครับ มันเป๋นบ่ได้ มันจะต้องมีพรรคมีพวก เจ้า มีเปื้อนเนาะ ครับ เจ้า มันต้องมีเปื้อน เจ้า มีปรึกษาหารือกั๋นเนาะ ดี ครับ แต่อันนี้แม่สมนี่ เจ้า แม่สมนี่จะเป๋นแฟนพันธุ์แท้ เจ้า ไหว้สานะเจ้า เจ้า พี่น้องไหม เจ้า พระอาจารย์เจ้า เจ้า แม่บุญศรี แม่บุญศรี ห้วยลาน แม่บุญศรีห้วยลานนะครับ ครับ ศรีห้วยลาน มาเฉลย เก็บค่ะ เจ้า ใค่หัวมาก่อนวะ ข้อนะเจ้า ฮะ ข้อนั้นก็ถูกละ คนเฮาต้องมีหมู่มีคณะเจ้า ครับ อยู่คนเดียวบ่ได้ ถ้ามีก๋านมีงาน ถ้าอยู่คนเดียวก็ บ่มีใผจ้วยเลยก็ เจ้า แม่นแล้วครับ เนี่ยเจ้า อยู่ไม้ต้นเดียว ไม้ต้นเดียวก็เป๋นกอ กอต้นเดียวก็เป๋นเหล่าเนี่ย เขาอยู่ เจ้า คนเดียวก็ตึงบ่ได้เจ้า แม่นแล้วเจ้า เจ้า ความหมายถูกต้องเจ้า และแหมอย่างเลยเจ้า เจ้า ไม้กดเอาไว้แป๋งขอ เหล็กงอเอาไว้เป๋นเคียว แป๋งเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้เจ้า ไม้กดเอาไว้แป๋งขอ เหล็กงอเอาไว้แป๋งเคียว จก คนกดอย่างเดียวใจ๊ก๋านบ่ได้ ใจ๊ก๋านบ่ได้ เจ้า ครับ ขยายความตรงนี้ อันนี้มอบหน้าที่ให้ธรรมดาไปเลย ไม้กดแป๋งขอ หมายความว่า ไม้กด ให้เอาเขาเข้าไปในป่าในแพะเนาะ ครับ แพะนี่หันไม้กดๆ นั่นแหละ อันใผตึงบอกไม้ซื่อมาแป๋งขอนะ มันบ่มีขอหรอก มันต้องมี แม่นนะครับ เอางอกหน่อยอะ เอาไว้ อย่างหน้าลำไยเนี่ย หันก่อ หน้าลำไยนี่เขาขึ้นลำไย เขาเอาขอมาเกาะไว้เนาะ ก็ไม้กดนั่นลูก ไม้กด กิ่งลำไยมา อ๋อ ครับ ไม้กดเอาแป๋งขอ เหล็กงอ เคียว เหล็กตี้มันงอๆ น่ะ มันตุ๊บแป๋งเคียว เป๋นเคียว มันเหมาะเนี่ย ครับ เออ คนกดอย่างเดียวใจ๊ก๋านบ่ได้ หมายความว่า คนกดนี่ งอก็บ่ได้ เออ กดก็บ่ได้ บ่ได้สักอย่างอะ ครับ ใจ๊ก๋านบ่ได้สักอย่างอะ อันนี้ ใจ๊ก๋านบ่ได้สักอย่าง ความหมายของมันก็คือ ครับ โอ้ ใจ๊ก๋านบ่ได้สักอย่าง เวลา ไม้กดนี่ใจ๊ก๋านได้ เหล็กงอนี่ใจ๊ก๋านได้ แต่คนกด คนงอนี่ คนกดนี่เวลาเฮาใจ๊ก๋านมัน มันก็จะหลบป๊อดหลบแป๊ดเนาะ หลบป๊อดหลบแป๊ด แม่น หลบป๊อดหลบแป๊ด ครับ เอาสตางค์ไปหื้อซื้อ สมมุติดีเนาะ เอาสตางค์หื้อไปซื้อจิ๊นลาบมากิโลง เอาหายแป๊บ อย่าง เนาะ อย่างคนเนี่ยเนาะ เจ้า สองคนเมียทำมาหากิ๋นตวยกั๋นเนี่ยเนาะ ครับ เออ เมียเปิ้นตั้งใจ๋เนาะ อันนี้เฮาคือเครดิตแม่ญิงเนาะ ครับผม คนใจ๋นี่นิสัยมันจะบอกเนาะ เป๋นจ้างเม้มอะเนาะ เป๋นจ้างเม้มเมีย สตางค์เมียมันน่ะจ้ะ ครับ เออ อันเนี้ยเปิ้นว่าใจ๋โคตรเลยเนี่ย ใจ๋บ่ซื่อสัตย์ ใค่ขอก็ขอแหละเนาะ มันบ่ขออะ ครับ มันบ่ขอ สักกี่ก็ว่า เออ ขอสัก 20 บาท 30 บาทก็ขอไปแหละ อันนี้เม้มเปิ้นน่ะ เม้มเปิ้นเอาไปใจ๊เป๋นความสุขส่วนตั๋ว นี่เป๋นคนโคตรอย่างเงี้ย ครับ ผัวเมียบ่ซื่อสัตย์ต่อกั๋น คนโคตรอย่างนี้ เออ ครับ แล้วก็อย่าง กิ๋นข้าว กิ๋นข้าว เวลากิ๋นข้าวนี่ของกิ๋นน้ำๆ เนี่ย กิ๋นคนเดียวเหีย แล้วก็กิ๋นคนเดียวเสียมันบ่เสี้ยง เอาไปขว้างเหีย แม่น ปัญญาตี้ เปิ้นนั่ง เนี่ย ก็แบ่งกั๋นกิ๋นอย่างเนี่ย คนโคตร ครับ คนโคตร คนใจ๋เหี้ย คนใจ๋งอ ใจ๋โคตรอะ อ๋อ เตี้ยแบ่งกั๋นกิ๋นอะ คนโคตร คนโคตรกิ๋นคนเดียวอะเนาะ คนโคตรแล้วก็บ่ปอใจ๋แคบแหม ใจ๋แคบแหมครับ ใจ๋แคบ คนใจ๋แคบนั่นน่ะ ครับ เออ เดี๋ยวไปเดี๋ยวมาอู้ไหนก็มีห้าหนีนะ เออ เนี่ย ใจ๋ก็โคตร หยังก็โคตรหมดอะ ก๋ายวาจ๋าใจ๋หยัง ใจ๊บ่ได้สักอย่างอะ ครับ แต่ตังนอกเจ็ดดีนะ ตังนอกนี่ รูปเจ็ดหล่อนะ แต่ใจ๋โคตรซื่อกุ้งงง ซื่อกุ้งงงไปแดงไปเต๊อะ ครับ เออ ใจ๋มันซื่อ ใจ๋มันบ่เสี้ยงแต่นะ วงเล็บกุ้งงง กุ้งงง ใจ๋ซื่อกุ้งงง สวัสดีครับ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ละ มาว่ะ คนโคตรนี่นะ มันเขาเรียกว่าขี้จี้นะ ทางเหนือนี่ฮ้องขี้จี้ครับ ครับ ครับ นมัสการครับ อ๋อ ขี้จี้ เออ ขี้จี้ อันนี้ขี้จี้ก็แม่น ขี้จี้ ขี้ตะนี เดี๋ยวขอต่อกันหน่อยเถอะ ขี้จี้เนี่ยนะ ครับ ในพุทธศาสนาของเฮานี่ก็มีเด้อ ขี้จี้นี่เปิ้นบ่ใจ๊กำว่าขี้จี้ เปิ้นใจ๊กำว่ามัธยัสถ์อดออมเนาะ อันนี้นี่บ่ใจ้จี้เนาะ ครับ อันนี้เปิ้นฮ้องว่าประหยัด ประหยัด แต่ว่าคนเฮานี่เข้าใจ๋ทุกวันนี้ ถ้าประหยัดนี่คือขี้จี้ ขี้จี้นี่บ่กิ๋นบ่ตาน บ่เผื่อบ่แผ่ไปสักคนอะ ครับ แม้แต่ตั๋วเก่าจะกิ๋น ผอมกะล่องก่อง ก็ยังเก็บไว้อยู่ ขี้จี้ จี้ตึงเปื้อน จี้ตึงตั๋ว จี้ตึงลูกตึงเมีย จี้หมดอะ จี้กิ๋นจี้ตานอะ ก็จ๋ำ เก็บไว้อย่างเดียว นี่เปิ้นฮ้องว่าขี้จี้แต๊ๆ นี่ ขนาดแต๊ เศรษฐีตี้มันจะกิ๋นขนมกระเบื้อง มันยังบ่กิ๋นเลย ขี้จี้น่ะ เออ ก็หน้าก๋านในธรรมบทของเมียน่ะ ขี้จี้ ขี้จี้ แต่ว่า ขี้จี้ มัน มันน่าจะคนละความหมายกับคนเนี่ย คนคดคนงอ มันน่าจะคนละความหมาย คนละความหมาย ครับ นั่นมันคนตระหนี่ขี้เหนียว ครับ เออ พูดถึงว่าถ้าเอาเข้าในจิตในใจ๋มันหั้นนะ มันอยู่ในใจ๋มันหั้นนะ มันก็แม่นบ่เนาะ มันเป๋นขยะ ขยะใจ๋อะเนาะ ขยะสังคม ขยะมันเป๋นกิเลส มันก็เลยก๋ายเป๋นคนคดคนงอไปหมดเลยน่ะ ครับ แต่ถ้าเฮาจะเอามันตรงเองก็คือ ตัวอย่างที่ว่า ผัวมันเมีย เมียมันน่ะ เมียก็ตามเมียนั่นน่ะ คนคด สวัสดีครับ ครับ คนคดคนงอมาเตียวอย่างใด ครับ เตียวซื้อก๊กบุ้งไว้ให้ น่าจะขอ เตียวซื้อก๊กบุ้ง ที่กระเตื้องเตียวอยู่ไหนอะ เราจะเข้าสู่เต้าเจี้ยนะเจ้า มาเตียวอะ ซื้อก๊กบุ้งมาเตียวกว่า ช่วง เปิ้นจะเลี้ยวซ้ายก็บ่เลี้ยว ก็เลี้ยวขวาเหีย เออ กำ กำ มากำมาหลายกำแล้วเนาะ ครับ เจ้า เห็นไหม แฟนมาแท้เด้อ โอ้ ครับ บ่มีของกิ๋นแล้ววันเนี้ย บ่มีของกิ๋นกา ของกิ๋น แต่ว่าวันนี้เกิน ไปมาแย่งของกิ๋นเกินเนี่ย เหล้า เหล้าเจี้ย แต่ว่าของกิ๋นแล้ว อ๋อ วันนี้เหล้าเจี้ย วันนี้ก็เลยเป๋นกำบ่าเก่า อ๋อ กะ โอ้ เหล้าเจี้ยเนี่ยอาจ๋ารย์สมัครเปิ้นเก่งเออ เล่าแต่ว่าเป๋น 10 เรื่องปู๊น เล่าไปเล่ามาเหมือนเอาหาย โอ้ เออ น่ะ ไอ้หนุ่ยก็เล่าแต่ว่าเนาะ โอ้ละเน่อ เอาละ เอาละ เชื่ออยู่ไหน ไปก็เล่าก็เจอเลยเน่อ เออ ท่าน อาจ๋ารย์ ไอ้หนุ่ยจะเล่า ว่า ท่านสมัครจะเล่าครับ อาจ๋ารย์พระครูง่อมจะเล่าก้า ครับ เอาซักผ้า ซักผ้าเถอะเนอะ ซักผ้าสบงจีวร ตากหมอน เออ ฝนตกมา วิ่งเกือบบ่ตัน ครับผม เอาไอ้หนุ่ย ผมมีเจี้ยเรียกเด้อครับ เจ้า ครับ เอาลูกไปเข้าโรงเรียน อ๋อ ลูกไปเข้าโรงเรียน เข้าโรงเรียนมัน ครับ เรียนมีจื้อเสียงเนี่ยล่ะ ลูกเศรษฐีมีเงินหรอก เข้าไปเรียน เข้าแล้วลูกมันเรียนสอนบ่ค่อย ลูกมันเรียนบ่ค่อยเก่งอะ ครับ เอาไปฝากตี้เรียนดีๆ อะล่ะ ครูเปิ้นก็ถาม ครูเรียนมาได้เกรดใดล่ะ แม่ว่า เกรด เอาเดี๋ยวเกรดมันนัก เพราะว่าโรงเรียนนี้เปิ้นต้องเอาคุณภาพเป๊ะๆ อะ อู้ไปอู้มาน่ะ ครับ แล้วก็ถามลูกว่า ออมอู้ภาษาได้ห้อง ภาษาอังกฤษได้ก่อน ก็ได้ ออมมันก็ปาก เดี๋ยวก็หน้าแม่ แม่ว่าได้ เจ้าของเนี่ยบอกว่าได้สักอย่าง ถ้ามันอู้ภาษาจีนได้ มันแปลอู้ได้ อู้อะไรก็บ่ได้ พอหน้ามูกมาก บ่ไอ้หรอก มันเกรดมันน้อยก็ค่อยว่า เออ แล้วออมมันไม่มีไป อ๋อ ลูกก็ยืนชี้หน้า แป๊ะเจี๊ยะ เออ จี้แค่น้อยได้หรอ เพราะว่าแป๊ะเจี๊ยะอะ ของเนี่ย เออ อี้แค่น้อยกะ แป๊ะเจี๊ยะ เอาแล้วแป๊ะเจี๊ยะละกะ ครับ แป๊ะเจี๊ยะ แป๊ะเจี๊ยะไอ้หรอ ได้ พูดภาษาจีนได้ แป๊ะเจี๊ยะ เออ อ๋อ ตะกี้มันหลุดไปอะ ก็เลยบ่ได้ยิน 一二三四 แป๊ะเจี๊ยะ มันเป๋นอย่างใด มันเป๋นอย่างใดตะกี้อะ ตี้อันเอาลูก เอาไปฝากโรงเรียนเนี่ย ฝากเปิ้น เอามาเรียนเก่ง ครับ ให้ลูกเข้าโรงเรียนดีๆ อะ พวกครู ไอ้โน่น พวกสามารถละอ่อนเลยอะ ครับ แม่มันเคยนั่งด้วยกั๋นนะ นั่งกูไล่ เอาแป๊ะเยียะหื้ออะ แม่ก็ช่วย ก็ขอช่วยเต๊อะ อั่งเปาหื้อ เก็บบ่ค่อยดีฮะนี่ ครับ ถ้าผสมภาษาได้มันนัก ภาษาอังกฤษได้ภาษาจีนพ่องเหรอ ได้อะไร ออกมากับลูกคือยืน เอาได้เดียว กำเดียวภาษาจีนน่ะ แป๊ะเจี๊ยะ แป๊ะเอี้ยะ เอ๊ะ เขาแม่อู้จะดี แค่นี้เหรอ เอา ได้เลย ได้เลย แป๊ะเจี๊ยะ เอา เอา มันเก่งอะ เก่งนะแกน่ะ ครับ จบแล้วครับ จบแล้ว อันนี้เป๋นของใหม่พ่อง เจ้า อ้าว ป้อก๊าคนนึ่งไปขายหน่อ ขายหน่อเป๋นมัดนี่นะ ครับ มัดสามหาง แล้วทีนี้มันมีบ่าแตงลาย บ่าแตงลาย แตงไทยนะ ก็เตื้ออันเมียมันจะซื้อไปฝรั่งเนาะ มันมา เอามาซื้อ แล้วทีนี้มันก็อู้ไทยได้พ่องอะ อู้ไทยได้เป๋นบางกำ ก็เตื้อเมียมันจ้างมาซื้อ แล้วทีนี้เมียมันบอกว่า เมียบ่สบายหรอก อยากกิ๋นอันบ่าแตง เกยซื้อบ่าแตงลายหยังมาหื้อ มันจ๋ำได้ก่อ มันก็บอกว่าจ๋ำได้ เออ ไปซื้อกำ เดี๋ยวกะ มันก็เลยออกมาซื้อ ทีนี้ก็ไปปะลุงคนน่ะ ตี้มันเกยมากับเมียมันน่ะ ก็เตื้อเมียมันเป๋นคนอู้เหรอ ครับ อู้ไทยเนาะ แล้วทีนี้ฝรั่งอะมันอู้ไทยได้พ่องบ่ได้พ่อง มันก็ถามว่า How much แตง How much แตง How much แตง อ๋อ How much แตง แล้วก็ อันลุงนั่นว่า ฝรั่งมันจี๊ตวยเหรอ ครับ อันจี๊ตวยว่าอันเนี้ย แล้วลุงหั้นก็ว่า อันนี้มันบ่ใจ้เป๋นมัด อันมัดบ่ได้ ถ้าเป๋นมัดต้องเอาอันนี้ How much แตง อ๋อ เข้าใจ๋ความว่านะเนาะ ถ้าเป๋นมัดนะต้องซื้ออันนี้ ครับ เออ ว่านะ ครับ แล้วฝรั่งก็ว่า มันก็ว่าอย่างเดิมนะ How much แตงนะ How much แตง เออ แล้วทีนี้อัน เอา ต่างคนก็ต่างผ่อหน้ากั๋นละ ลุงนั่นก็ปอใจ๋แล้วเน่อ ครับ อู้หยังบ่ฮู้เรื่องนี่นะ ฝรั่งก็ว่า ลุงนี่ก็ฟังบ่ฮู้เรื่อง อู้กั๋นตั้งเจ๊า พอดี พอดีมันมีละอ่อนหนุ่มอยู่ ครับ ใก้ๆ หั้น ก๋ายมาพอดี เปิ้นก็ถามฝรั่งเนาะ ว่า ครับ ยูจะซื้อหยัง ยังเปิ้นอู้ภาษาอังกฤษได้หรอ เปิ้นก็ว่าเปิ้น แฟนเปิ้นเนี่ยบ่สบาย แล้วเปิ้นใค่ได้บ่าแตงเนี่ยก็ ครับ แล้วก็เลยไปบอกลุงนั่นว่า คุณลุง เปิ้นฝรั่งคนเนี่ย เปิ้นบ่ใจ้เอาอันหน่อลุง เปิ้นใค่ได้อันนี้ บ่าแตง เปิ้นใค่ได้บ่าแตงลายเนี่ย ครับ ลุงขายลูกเต้าใด ลุงนั้นบอกว่าลูก 20 บาท เออ แล้วปิ๊กไปถามฝรั่งว่าจะเอากี่ลูก เอาสามลูก สามลูกก็ 60 บาทเนาะ ครับ ยายก็เอาแบงค์ร้อยหื้อเยียะก่ะ เออ แล้วลุงคนนั้นก็บอกว่า มันก็อู้ภาษาอังกฤษก็ต้องได้อยู่ดี ไอ้น้องนั่นก็ประสานอยู่ตลอดเนี่ย ก็เลยบอกว่า เนี่ย ต่อไปนะ โอ้ บ่ต้องอันปี้มาซื้อคนเดียวเน่อ ลุงบ่เข้าใจ๋ในหรอก ครับ เนี่ย ถ้าบ่มีไอ้น้องนี่ ลุงตึงบ่ได้ขายละ จบแล้วเจ้า อ๋อ เอามา จบแล้ว How much แตง แตง อ๋อ How much แตง เข้าใจ๋ เต้าใดอะเนาะ เปิ้นจะ แตงนี่เต้าใด ถามว่าอันบ่าแตง อันแก่นละเต้าใดน่ะกะเนาะ ครับ บ่ใจ้ว่าอัน มัด ต้องเข้าใจ๋ว่าของมัด ของเป๋นมัด มันจะเอาหน่อไม้อะ แกก็ว่า อันเป๋นหน่วยมันจะเป๋นมัดมาได้อะ ถ้ามัดมันต้องเอาอันนี้อะ ฮะ มัดมันต้องเอาหน่อ เนี่ย ถ้าคือว่าอันเมียแกสั่งซื้อหน่อไก่อะ ฮะ จบ จบละ จบเจ้า ปี้หนานเนาะ ปี้หนานไม่ได้เจ้าเหรอ อ้าว ท่านสมัครก็ได้เนาะ ตุ๊สมัคร ท่านสมัคร อาจารย์เนาะ ก็กะว่ามันแดดจะออกเนาะ ก็ซักผ้า สบงจีวร ผ้าห่ม แล้วก็เอาหมอนไปตากเนาะ สักบ่าย 2 บ่าย 3 ก็ฝนตกมาเกือบเก็บบ่ตันเนาะ พอวิ่งมาเก็บผ้าจีวรสบงแล้ว ค้างหมอน หมอนเอาไปตากไว้ข้างแท็งก์น้ำ เปียกหมดก่อน เปียกไปได้ก่อนหมด ก็นอน นอนเปียกเกิ่ง บ่เปียกเกิ่งเลยอะ ระวังเป๋นหวัดเน่ออาจ๋ารย์ หมอนเปียกเกิ่ง เปียกเกิ่งนี่นะ ตี้จ๋ำปิ้วๆ อะนะ อยู่ดีว่าดีเอาหมอนไปตาก เอาฟืน เอาฟืน เอาฟืนให้มันแบบ แต่วัดไฟมันมีต้นไม้นักเนาะ มันก็เอาไปตี้มีแดด แต่ว่ามันแดดบ่ออก ออกน้อยเดียววันนี้ แต่พี่หนานเมียก็เฝ้า นั่งเฝ้าผ้า มีฝนวันเนี้ย ครับ ฝนตก ฝนตก หนานเมียก็ซักผ้าแล้วก็คุยกับเสื้อว่า เมื่อใดจะแห้ง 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 จ้ะ เป็นอย่าง มันอย่าง พัดลมเป่าอะ จบละ พัดลมเป่า ก็เดี๋ยวก็แห้ง พัดลมเป่าก็แห้งละ เออ เตียวไปแล้วก็เตียวมาดูเสื้อ เอ้ย ฝนตก เออ มืดครึ้มมาแล้ว แล้วก็มาส่องดูใกล้ๆ กับผ้า แล้วก็คุยกับผ้าก็ คุยกับผ้าก็มีเนาะ เจ้า เมื่อใดจะแห้ง เมื่อใดจะแดดออก พอแดดส่องมาหน่อย แดดมาแล้ว แป๊บเดียวครึ้มมาแล้ว ฝนตกแล้ว ครับ ครับ ฝนตก สวัสดีครับ หายจ้อย สวัสดีครับ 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 โอ้ มาดักแซ่บอะ ถ่ายรูปแล้วก็ ฮัลโหลเจ้า เออ ได้ยิน เจ้า ได้ยินแล้วครับ เออ วิทยุมันบ่ดังเจ้า อ๋อ เดี๋ยวนี้มันดังแล้ว เนี่ยครับ มีเอา เดี๋ยว อันนี้ตี้เล่านี่คือเจียก่อเจ้า ครับ เจียครับ อ๋อ เดี๋ยวแม่เล่าเจ้าเจียเนาะ สามีเนาะ ครับ เจ้า อันมีคนสองคนเนาะ คนไทยกับคนไตนะ ก็นี่ปากั๋นไปขุดอ้น ขุดอ้น ขุดละ ได้หันแหงแล้วนะ เจอแหงแล้ว เรียกว่าคนไทยนั่นถามคนไตว่า เห็นตั๋วมันไหมอ้นน่ะ เห็นตั๋วมันไหมอ้นน่ะ ครับ เออ ไม่เห็น เห็นแต่หาง ได้หางแล้วนะ เจอหางแล้ว ไหน ไหนดู ไหนดู เนี่ย โอ๊ย ไม่เอาแล้ว หูหลุมขาตั๋วเต้าขี้เด้นนึ่ง บ่เอาอ้นสักกำ หูใหญ่ หูหลุมขา ตั๋วมันนี่เต้าขี้เด้นนึ่งเองด้วยเนี่ย ครับ อ้นมันอ้วนนะเนาะ ภาษานี่ก็ตลก เห็นแต่ว่า เห็นตั๋วมันลอย คนน่ะ บ่ใจ้เห็นนะ คนนะ อ๋อ บ่ใจ้เห็น เป๋นคน อ๋อ เข้าใจ๋คนละอย่าง เออ นั่นแหละ คนไทย เออ คนไทยกับคนตายอะ คนไทยกับคนตาย คนตาย เออ เออ ไหนดู ไหนดู อย่างเงี้ย ขอดูฮูน่ะ ฮู ก็นี่ไปหันแต่หางมันละ หางมันละหัน หางมันน้อยเนาะ ตั๋วมันยังบ่หันเนาะ ตั๋วมันอยู่ในมันเนาะ ยังบ่หันนะ น่ะ แล้วก็เรียกว่า เฮ้ย ทำไมล่ะ ฮูโตแค่เนี้ย ตั๋วเล็กเนี่ย ฮูลมขาโตเต้าขี้เดนนึ่ง กูบ่เอาแล้ว ภาษายิ่งกูอยู่ดีๆ เลย คนละภาษาเนาะ เออ แม่สมแค่ธรรมดาเนาะ แต่อีนะเจ้า แม่สมตกไม้ขาดแค่ธรรมดาเนาะ เออ ขอบคุณมาก ขอบคุณมาก เออ เอามาแบ่งปันเนาะ แบ่งปันเนาะ มีของดีเอามาแบ่งปัน เจ้า แม่สม มี แม่สมนี่เปิ้นกล้ามาเป๋นแฟนรายก๋าน หายเครียดสักเดือนตี้ เอามาแบ่งปันกั๋น เจ้า คนน้อยคนน้อยแบ่งปันกั๋น เอา ไปแหม พวกเฮากั๋นนี่ อันเดียวว่า ไอ้ดมบ่ดะ ไอ้ดมบ่ดะ ท่านใดจะอู้ก็เจิญนะครับ สายว่างอะเนาะ โอ้ ไอ้ดมบ่ดะก้า ไอ้ดมบ่ดะ จ้า เออ เอา ดมบ่ดะก็อู้กั๋น ได้อู้กั๋นเนาะ ครับ อันนี้ก็เรื่องขี้เหล้า อู้เรื่องขี้เหล้าเนี่ย อันนี้ขี้เหล้าใส่เสื้อ ขี้เหล้าใส่เสื้อ อัน มันถ้าจะเมาแฮงอะเนาะ แต่ว่าเนาะ เขาปิ๊กเลี้ยงกั๋นหรอ เขาปิ๊กมา ปิ๊กมาพอเดินก็เขาเมียมันจุ่ม ข้าวแลงก็บ่ได้กิ๋นเนี่ย เอาหัวซุกมันก็หลับอย่างนั้น มันยุบเหล้า หัวมันยุบเหล้า เมียมันก็จุ่ม น้ำก็บ่ เมียมันจึ้ง ไอ้หัวแหละ หมอกั๋นแหละ ม่วนดีนะ เรื่องนี้ม่วนนะ อะไรนะ เออ ผัวมันกิ๋นเหล้ามา แล้วมันเอง มันกิ๋นเหล้ามาแต่คืนละ แล้วก็มาเถิง ข้าวแลงก็บ่กิ๋น เดี๋ยวน้ำก็บ่อาบ เนี่ย เอาหัวปุ้งเข้าตี้นอนก่อน ปั๊บ โอ้ มืดๆ เออ เมียมันก็จุ่ม โอ้ ลุกอาบน้ำเนี่ย มันดึง บ่สะนึ่น ตื่นปลวกอย่างอะ ตี๋นก็บ่ซ่วย เข้าไปในมุ้งหมดแล้ว โอ้ ไม่ได้ล้างตีน ไม่ได้ล้างตี๋น โอ้ แล้ว โอ้ อย่างใดไหนเนาะ ตี๋นก็บ่ซ่วย มุดคืนไปแล้ว ครับ โอ้ ลุกมาเมื่อเช้ามันยังแฮงอยู่อะ ครับ ยังแฮงอยู่ เมียก็ว่า เออ แต่คืนเนี่ย ไอ้อย่างห้องเนี่ย จ๋ำได้ก่อนนะ โอ้โห อู้ลาวทุกอย่างเลยเหรอ มา เพียหลับอย่างเดียวก็ เออ แม่นนักกายเหรอ เพียหลับอย่างเดียว ตอนนี้เยียะก๋ายก็เยียะก๋ายเหรอ ฮะ เออ ตอนนี้ลุกมา เตียวไปห้องน้ำปัดต้นปัดเป้งกั๋นเหรอ ฮะ อาบตึงนั้นตึงนี้ อาบตึงใกล้ๆ เอาหดต๋ำฝาบ้างบ้างบ้างเบ้งออกมาเหรอ เปี๊ยะก็ไปเจ๊หาเสี้ยง ฮะ ออกมา เมียมันเจียมเตี่ยวเจียมเสื้อเหรอ เอาเตี่ยวมันใส่ไปเตี้ยว เอาเสื้อใส่ไปเตี้ยว โอ้โห เรื่องเท่ๆ นะปู่เนี่ย บ้านไปหูเนอะนี่นะ ระบุบ้านเลยนะ ฮะ เดี๋ยวไปอยู่ว่า เดี๋ยววันนี้กี่เอาตึง มันเป๋นไปได้กู้อย่างอะ แต่ เออ เนี่ย ฮะ เพราะฉะนั้นคนเมาตังหลาย ตี้เยียะอย่างเปิ้นหัน เปิ้นบ่เล่า ใส่โจมหื้อเมียมันหรอ ฮะ โจมหื้อเมียมัน เอาเกี่ยวหาใส่ก็ขานว่าเดี๋ยว มันเอาถุงไปยัดตี้ถุงเสื้อน่ะ ยันก็ยันน่ะ แล้วเอาเกี่ยวใส่เป๋นเสื้อ เสื้อใส่เป๋นเกี่ยว เมื่อก็โป๊แล้วเว้ย อยู่ที่โอ้นี่หมด เพราะวันหลังกาธานินทร์ฟังไว้เถอะ เพราะวันหลังกาธานินทร์ บ่าเดี่ยวนี้ไข้ ไข้หัว ต๊องกั๊ดต๊องแข็ง เออ ฮักต๋ายตั๋วเก่าว่าทำนายนะ บ่ต้องมีใผหมอดู บ่าเดิมถ้ามาดู หาดูตั๋วเก่าเนี่ย ฮักต๋ายว่าเฮาบ่ได้กิ๋นข้าวงายเลยเนี่ย ติดเตียวเลย ดูบ่สำเร็จตัว แป๋งน้ำลายย้อย เออ น้ำลายหยุด น้ำลายย้อย แล้วมันจะลุง ลุงน่าจะพัฒนาแล้วนะครับ บ่าเดี่ยวนี้มันปี๋ 2020 แล้วนะ เออ ใช่เหรอ พัฒนาได้พัฒนาเรื่อยๆ เนาะ ใช่เหรอ แต่ก็วิญญาณบ่ดี หลานไปเจ็บหัวเนาะ เจ้าถึงตั้งหลาย เดี๋ยวบ่ดา ปี๋ 46 อยู่ เนี่ยครับ 46 อยู่ ปี๋ 46 นะ แต่แซวมาแล้วเนี่ย ว่าผิดหน่อยเดียวบ่ได้ก็มาว่าคือกั๋น มันแต่งหน้าซื่อไว้นะพ่อ แต่งหน้าซื่อไว้นะ เออ อันนี้ก็จบด้วยประการฉะนี้นะ อันเนี้ยคือฤทธิ์ของเหล้าเนาะ เออ ไอ้ ของเหล้า โอ้ สายนี่บ่ใจ้คนบ้านเฮาเน่อ โอ้ สายบ้องว่างเว่งๆ นี่นะ ตี๋นก็บ่สวยนะ ตี๋นก็สวยอยู่ คนบนดอยอ่ะ โต้ คนบนดอยอ่ะ แล้วก็ปิ๊กมานะ ก็ไปเกือบเดียว ลุกก็บ่ใจ้ขอนมันเนี่ย เอา โอ้ ซ้ายมาใส่ทางขวา โอ้ ซ้ายแป๊ดตึง แป๊ด เออ เอาไปขี่รถถีบคนเดียว คนมาขี่รถถีบเนาะ รถถีบไปเดียว ประมาณรถถีบขี่มานะ จูงมาบ่ ขี่หัวได้อยู่กู้ มา โอ้ เรื่อง เนี่ยมันดึงลาก เรื่อง เรื่องรถถีบนี่ต้องหื้อไอ้หนุ่ยเล่าเน่อ นี่เป๋นเรื่องจริงนะ ไอ้หนุ่ยมาเลย รถถีบกั๋นนะ เป๋นเรื่องจริงนะเนี่ย เรื่องจริง เอาเลย ไอ้หนุ่ยต่อเลย รถถีบกั๋นนะ มาเลย เดี๋ยว ไอ้หนุ่ย ชัยปราการ มาเลย ไอ้หนุ่ย มาละ ครับ สวัสดีครับ สวัสดีครับ ครับ ครับ โอ้ พี่ก็ม่วนล้อมันเคยเกี่ยวกินข้างอ่ะ ครับ เรื่องรถถีบอะ เรื่องรถถีบไปไหนครับ รถถีบของ ครับ ผมแล้วน่ะ ครับ รถถีบแบกรถถีบผู้เรียนน่ะ ครับผม เมียสั่งว่าหื้อปิ๊กบ้าน คำสั่ง อ๋อ เมียสั่งปิ๊กบ้านเจ้า ครับ บรรยากาศของสร้างมารถถีบกันหรอก ครับ เมียว่าปิ๊กค่ำเลิก มาปิ๊กเนี่ยการเลิกแล้ว เจ้าหมู ปลาเจ้าหมูกินไก่นั่นแหละ ไอ้ลืมจริงอ่ะ ก็ดึกก็ดื่นแล้วล่ะ ปิ๊กก็ไม่ได้เมาหรอก ปิ๊กบ้าน ปิ๊กได้เมียอย่าเดือดร้อน สัญญาเมียต้องปิ๊ก รถถีบ ขี่ก็แหละขี่ไปอ่ะ ขี่ได้สองสามก้าว ตาตะ ตีนตะไว้หัวมันโกนน่ะเนาะ ครับ ตะไปตะมา มันได้มันได้อยู่โกนนะ เงี่ยงไปเงี่ยงมา จะลงสูงไป ไปทางหน้าสาม ข้างหลัง 200 ยังไปเอียงมา เอาถุงข้าวถุงหยังห้อยก็ล็อกแขนมา กลัวเข้า คือเข้าเมียเลย หลวงรถถีบเลย เตียวไปแกว่งไปแกว่งมา โกนก็บ่โกนแรงนะ รถก็หลบหมดอะ หลบขึ้นมานะ หลบไปหมดอะ เตียวไปสักกำอะ โกนลงมาละ บ่ได้ฟาดสักกำ เขาบอกเมียมาเอา ก็โค้งก็เข้าเหลือกิ๋นอะ รถเหลือนะ ตี้ห้อยหน้ารถมันเปียกนะ ใส่ถุงพลาสติกหรอก ห้อยหน้ารถนี่คือเหล้า เหล้า ซื้อเหล้าห้อยหน้ารถมาตวยเนาะ ห้อยหน้ารถอะ มันแตกหรอ บ่แตก มันแตกหมดอะ เป๋นหยัง เข้าโอเค นั่นเรียบร้อยหมด เออ นั่น ครับ ไอ้ดมบ่ดา ไอ้ดมบ่ดา ไหนอะ เปิ้นไข้หัวยังบ่ไข้หัว เมื่อวานเข้าพบเธอไหนเลย ฮะ ได้ยินเนาะ ครับ อาจารย์ประการ ไอ้ดมบ่ดาไปไหนครับ ยังอยู่ ยังอยู่สาย โอ้ สวัสดีพี่หนาน สวัสดีครับ ครับ บ่ค่อยจบอ่ะ 5 ทุ่ม 14 นาที เดี๋ยวเพลงก่อน ครับ จำเวลามันก็ชั่วโมงไป เนาะ อันเนี้ย อ้อ ไว้ปุ้นน่ะ เสาร์อาทิตย์หน้าปุ้นน่ะเนาะ ครับ คนชอบเพลงก็ได้ฟังเพลงหน่อยก็แล้วกั๋น อาจ๋ารย์ยังอยู่ อยู่ก่อ อาจ๋ารย์บ่อยู่แล้วครับ อ่ะ อาจ๋ารย์ไปไหน ไปไหน อาจ๋ารย์ไปไหน อยู่อีกห้องนึ่ง อยู่ห้องนึ่งครับ อ่ะ ไปบอก อาจ๋ารย์คุ้นเสียง เอาบอกอาจ๋ารย์ว่า เปิดช่วงเพลงแล้วเนาะ ช่วงเพลง อาจ๋ารย์ชัยประการเนาะ อาจ๋ารย์ชัยประการจ๋ำวัดเนาะ อาจ๋ารย์ครับผม อาจ๋ารย์ เข้าช่วงเพลงแล้วเนาะ ครับ ขอบพระคุณนักๆ นะครับ ครับ ครับผม ครับ ขอบพระคุณครับ ครับ นมัสการนะครับ ครับ สวัสดีน้องใหม่เน่อ สวัสดี อ๋อ ปี้น้อย ปี้หนาน ปี้หนาน ปี้หนานเมี่ยงเนาะ ลาคน สวัสดีทุกท่านเน่อ ฟังก่อนเนาะ อำลาก่อนเนาะ ครับ อาจ๋ารย์เนาะ เจ้า รักเน่อครับ ขอทุกท่านมีความสุขเน่อ เจ้า ฟังเพลงอย่างมีความสุขเนาะ ขอบคุณ ไปละครับ ราชประการ หรือว่าท่านธวัช จักรวโรนะเจ้า จากวัดเจ็ดยอด สวัสดีครับ นึกว่าหิ้ว เกือบบ่ายสาม ฮะ เจอแม่หลวงตองนะครับ แม่หลวงตอง สายว่างอยู่เหรอ ครับ ผมบ่ตานเปิ้น โอ้ ผมบ่ตาน ก็มีบ่กี่คนนะลูก ครับ เจ้า เจอแม่หลวงตองนั้นเน่อ แล้ว ครับ วันนี้ได้ฟังเสี้ยบ่ได้พ่อง ม่วนดีม่วน บ่ลาตลกดิ้นกะโล เนาะ วันใหม่ค่อยเจิญไอ้ดงบ่ดามาแหม เล่าเสี้ย ขอบคุณพระครับเปิ้นนะครับ ฮะ ขอบคุณพระ พระหยังนะ ไอ้ดงบ่ดา เป๋นพระเปีย แม่น แม่น เนาะ ก็จื้ออันในรายก๋านนี่บ่ได้ ครับ จื้ออื่น จื้ออื่น จื้ออื่นบ่ดัง สู้ไอ้ดงบ่ดาบ่ได้ จื้อดงบ่ดาบ่ได้ เจ้า ครับ โอ้ จัดรายก๋านจื้ออื่นมาบ่กี่ปี๋บ่ดังเจ้า มาธรรมะคลายเครียดปี๋สองปี๋นี่ดัง เปิ้นบ่ฮู้จักลูก เออ เปิ้นบ่ฮู้จัก ว่าเปิ้นเป๋นตุ๊เจ้า โอ้โห นะครับ เออ ตลก ขอบคุณนะครับ เจ้า ขอฟังเพลง ฮะ กะเดี๋ยวนึกจื้อก่อนเน่อ ชั่วโมงปายบ่ออกเตื้อ แต่คนฮ้องนี่ คนฮ้องนี่ อันนี้ หยัง เข้าใจ๋ เข้าใจ๋ ผมถาม อ๋อ เฮาไว้ตะวันพูดแล้วนะ เดี๋ยวเชิญหมอเนี่ย โอ้ เดี๋ยวผมจะขอไมค์นะครับ จะไปเข้าหัวกันก่า ได้ ได้ ครับ ตีกันนะครับ แกล้งใผบ่ อันบ่ม่วนเต้าแกล้งไอ้นึกเนี่ย ม่วนแต๊ เฉลย เฉลยเพลงนี้เจ้า เพลงตี้จบไปแล้วนั้นก็คือเพลงสาวเมืองนนท์นะครับ ออน อรดีนะครับ เป็นผู้ขับร้องนะครับ มาเลยพี่ตอง ไปไม่กลับมาเลยบางกรวย ไปร่ำรวยอยู่ลำลูกกา คงนายเมืองนนท์สินะ อยู่ลำลูกกา ก็เลยไม่มาบางกรวย ไปเป็นหนุ่มปทุมธานี เงินก็ดีขายที่ดินรวย พอรวยพี่คงมีแฟนสวย ทิ้งทางบางกรวย ให้คอยโศกา เธอย้ายไปดวงใจแทบปน พอสาวเมืองนนท์ต้องทนบ่นหา อยากหิ้วมังคุดละมุดพุทรา ไปให้หลายคราไม่กล้าจะทำ วันไหนว่างให้มาบางกรวย รวยไม่รวยไม่เคยล่วงล้ำ ครับ โทรไปตามครับผม ยังเป็นหนึ่งบ่นถึงประจำ ครับ ไม่เค